ไหว้สาในปารมีธรรม พระเถระครูบาอาจ๋ารย์ พระภิกษุสงฆ์สามเณรทุกต๋นทุกองค์ ขอสวัสดีปี้น้องต้านผู้ฟัง ป้อน้อยป้อหนาน ป้ออุ๊ยแม่อุ๊ย และพระเถระครูบาอาจ๋ารย์ทุกต๋นทุกองค์ ตี้ฮับฟังรายก๋านหื้อก๋ำลังใจ๋ขะโยมเก่า มาเปลี่ยนบรรยากาศ ปบปะกับปี้น้องต้านผู้ฟัง ก็จะได้นำเอาสาระสะปะมาเล่าอู้สู่กั๋นฟัง ก็เป๋นรายก๋านตี้จาวบ้าน ปี้น้องต้านผู้ฟัง มาปบปะกับต้านผู้ฟัง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ได้พร้อมกั๋นหลายๆ สถานี ซึ่งได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ CM77 หรือว่าล้านนาเจียงใหม่ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดป่าแดงมหาวิหาร สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลขวางเปา อำเภอจอมตอง จังหวัดเจียงใหม่ สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ตั้งแต่เวลานี้เป๋นต้นไป พร้อมกั๋นตึงห้าสถานี ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ และก็ประธานคณะตี้ปรึกษาผู้ตรวจราชการจังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำ ตางสถานีวิทยุ FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เป๋นประจ๋ำทุกวันเสาร์ ตั้งแต่เวลานี้ไปจ๋นเถิง 6 โมงแมลง และก็วันอาทิตย์ตั้งแต่บ่ายโมงเถิงบ่าย 3 โมง ก็มาปบปะ มาเปลี่ยนบรรยากาศ หลังจากปี้น้องต้านผู้ฟังได้ฟังสาระธรรมะต่างๆ จากพระเถระครูบาอาจ๋ารย์ จากป้อน้อยป้อหนาน ผู้ดำเนินรายก๋านของสถานีวิทยุ ช่วงนี้ก็มาเปลี่ยนบรรยากาศฟังขะโยมเก่าอู้ สลับกับเสียงเพลงค่าวฮ่ำสาระธรรมกำบ่าเก่า ก็นำเอาสาระสะปะปี้น้องต้านผู้ฟัง เป๋นสาระตี้ได้มาจากก๋านเฮียนฮู้จากครูบาอาจ๋ารย์ จากประสบก๋ารณ์ตี้ตั๋วเองได้นำปฏิบัติ ก็หันว่ามีประโยชน์ก็เลยนำมาอู้มาเล่าสู่กั๋นฟัง สลับกับกำบ่าเก่าค่าวฮ่ำ วันนี้ก็จะนำเอาก๋านเจื้อ ความเจื้อ ก๋านเจื้อคนง่าย ก๋านเจื้อคนง่าย ก๋านฟังเปิ้นอู้มาเนี่ย ปี้น้องต้านผู้ฟัง ได้ยินเปิ้นอู้ก็เจื้อ แล้วก็ทำ นำปฏิบัติ ครูบาอาจ๋ารย์ต้านกล่าวไว้ว่าจะทำหื้อเสียคนง่าย ถ้าใผหูเบา ฟังกำเปิ้น บ่เอามาคิดไตร่ตรอง บ่ใจ๊สติปัญญาของตั๋วเก่า ก็จะเสียคน จะเสียคน คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง เฮาจะไปมองคนแต่เปลือกนอก มันบ่ได้ ไปผ่อคนก้ารูปร่างหน้าต๋า ก๋านอู้ก๋านจ๋า เฮาบ่ฮู้จักอุปนิสัยของกั๋นและกั๋นมาก่อนเนี่ย ถ้าเฮาหูเบาไปเจื้อ ก็เดี๋ยวทำหื้อเฮาเสียคนน่ะ กำโบราณของคนแต่ก่อนตี้เปิ้นอู้ไว้ เปิ้นอู้ว่าคนก๊ด คนก๊ดมักจะอู้หวาน คนพาล คนใจ๋ต่ำ คนสันดานบ่ดีนี่ มักจะอู้ไพเราะ ก็คืออู้เพราะ ฟังแล้วม่วน วิธีป้องกั๋นคนตึงสองสามประเภทนี้ก็คือ อย่าใจ๋เบา อย่าหูเบา บ่ดีไว้ใจ๋ทาง บ่ดีวางใจ๋คน มันจะจ๋นใจ๋เฮา เปิ้นอู้หยังมาก็เจื้อเปิ้นเหียหมด เปิ้นอู้หยังมาก็ฟังเปิ้นเหียหมด บ่ใจ๊สติปัญญาหื้อตั๋วเก่าใค่ควร มันทำหื้อคนเสียคน มานักต่อนัก ปี้น้องต้านผู้ฟัง ฟังกำเปิ้นแล้วปิ๊กมากิ๋นข้าวตั๋วเก่า นะ ก๋านสงเคราะห์เปื้อนมนุษย์ หรือก๋านสงเคราะห์คน โบราณอาจ๋ารย์ต้านได้กล่าวไว้ว่า ก๋านสงเคราะห์ด้านวัตถุอย่างเดียว ก็คือหื้อติ๊กๆ หื้อติ๊กๆ หื้อสตางค์พ่อง หื้อของพ่อง หื้อข้าวสาร หื้ออาหารแห้ง หื้อทุกอย่างตี้เขาต้องก๋าน ก๋านจ้วยเหลือคนประเภทเนี้ย ปี้น้องต้านผู้ฟัง หื้อเต้าใดเต้าใดมันตึงบ่ปอ หื้อเต้าใดมันตึงบ่ปอ คนเฮาตังหลายจะต้องมีธรรมะ จะต้องฮู้และเข้าใจ๋ในหลักก๋านปฏิบัติตนต๋ามหลักของธรรมะ เมื่อคนเฮาตังหลายดำเนินชีวิตชอบต๋ามแนวตางของธรรมะแล้ว อะหยังอะหยังก็จักสมบูรณ์ขึ้น เริ่มตั้งแต่จิตใจ๋ของคนเฮาเป๋นต้น คนเฮาทุกคนเกิดมาล้วนมีกรรมเป๋นของตนเอง บ่มีใผสามารถเปลี่ยนแปลงกรรมของตนเองได้ ยิ่งเป๋นอกุศลกรรม หรือว่ากรรมตี้เกิดจากก๋านกระทำในสิ่งตี้บ่ดี บ่ว่าจะเป๋นในอดีตจาติ และก็ในจาติปัจจุบัน ซึ่งอยู่ในบาปเคราะห์ เมื่อเถิงคราวย่อมจักมีเกิดขึ้น จะนักจะน้อย ขึ้นอยู่กับกุศลกรรมนะ ก็คือบุญตี้เฮาทำ ก๋านทำบุญเปื้อหื้อหันผลตันต๋าตันใจ๋ย่อมเป๋นไปบ่ได้ คนผู้ใดมีจิตใจ๋ใฝ่ตางบุญ บุญย่อมจะส่งผลหื้อสบายใจ๋ ก๋านฟังธรรมะบ่อยๆ ย่อมจักทำหื้อคนผู้นั้นมีสติ ประพฤติปฏิบัติตนไปในตางตี้ถูกต้อง คนตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม ย่อมจักปบปะกับแสงสว่าง จีวิตย่อมจักเดินตางไปในตางตี้ดีงามอยู่เสมอ ทำหื้อประสบแต่โจคดีอยู่ตลอด ก๋านฮักษาศีล ก๋านฮักษาศีลนั้น ย่อมทำหื้อคนผู้นั้น มีจิตใจ๋ตี้ดีงาม สติปัญญานี่อยู่กับเนื้อกับตั๋ว ก๋านปฏิบัติตน ก๋านปฏิบัติศีล ก๋านปฏิบัติธรรม ย่อมจะทำหื้อคนผู้นั้นมีสติ บ่ว่าจะเป๋นก๋านประพฤติก๋านปฏิบัติ เมื่อคนเฮามีสติ ปัญญามันเกิด มันก็จะนำเฮาไปในตางตี้ถูกต้อง คนตี้มีจิตใจ๋เป๋นศีลเป๋นธรรม ย่อมจะปบปะกับแสงสว่าง จีวิตย่อมจักเดินทางไปสู่ตี้ดีงามเสมอ ทำหื้อประสบโชคดีอยู่เสมอ ก๋านน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้า หรือว่าศีลนั้น มาไว้ประยุกต์ใจ๊กับก๋านดำเนินชีวิตประจ๋ำวัน ย่อมจักทำหื้อคนคนนั้นประสบความสำเร็จในชีวิต ครูบาอาจ๋ารย์ต้านกล่าวว่าศีลห้าศีลแปดจ้วยเสริมดวงจะต๋า ถ้าใผฮักษาได้มันจะเสริมดวงจะต๋าของต้านหื้อเจริญรุ่งเรือง มีความก้าวหน้า หรือว่ารุดหน้ายิ่งๆ ขึ้น ยิ่งถ้าเฮานำปฏิบัติได้ ต้านก็จะปบปะความสบายอกสบายใจ๋ ความอยู่เย็นเป๋นสุขอย่างน่ามหัศจรรย์ ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่าจักมีสิ่งตี้ดีๆ เข้ามาในชีวิตอยู่เสมอ ก๋านทำความดีนั้นย่อมได้รับผลดีตอบแทน ประก๋านแรกก็ทำหื้อจิตใจ๋เบิกบาน เมื่อจิตใจ๋เฮาเบิกบาน สุขภาพก็แข็งแรง ก็จะปบปะแต่ความสุข ศีลหรือธรรมขั้นพื้นฐานตี้ศรัทธาจาวพุทธเฮาพึงมี และนำปฏิบัติควบคู่กับก๋านประกอบสัมมาอาชีพ หรือก๋านใจ๊ชีวิตประจ๋ำวัน ผู้ใดทำได้ในชีวิตก็จักพบเจอแต่สิ่งดีๆ เป๋นต้นว่าความสงบสุขร่มเย็น นอกจากวิบากกรรมต่างๆ บ่ว่าจะเป๋นในอดีตชาติและชาตินี้จักลดน้อย ยังเป๋นเกราะป้องกั๋นคุ้มครองภัยในยามตี้จะต๋าจีวิตของเฮาตกต่ำ ปี้น้องต้านผู้ฟัง อันนี้ก็นำมาฝาก และก็จะมาอู้เถิงวัฒนธรรม วัฒนธรรมก็คือความเจริญงอกงาม มีความเป๋นอยู่อย่างมีระเบียบ ฮู้จักเคารพ และปฏิบัติตนต๋ามกฎเกณฑ์ระเบียบของสังคม ถ้าใผทำได้อย่างนี้ ก็จะได้จื้อว่าเป๋นคนมีวัฒนธรรม วัฒนธรรมได้แยกไปหลายประเภท เป๋นต้นว่าวัฒนธรรมตางด้านภาษาก็คือก๋านอู้ วัฒนธรรมตางด้านระเบียบประเพณี ก็คือก๋านปฏิบัติ วัฒนธรรมตางด้านจิตใจ๋ วัฒนธรรมตางด้านก๋านฟัง รวมไปเถิงก๋านอู้ รวมไปเถิงก๋านแต่งก๋ายของจาวบ้าน ซึ่งเป๋นเครื่องแสดงออกเถิงวัฒนธรรมของคนกลุ่มนั้นๆ นะ เพราะวัฒนธรรมของล้านนาของไทยเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันบ่ไปเลียนแบบใผ บ่ไปเลียนแบบอะหยังตี้ไหน ทำไปต๋ามความเจื้อ ทำไปต๋ามฮีตฮอยประเพณี ตี้บรรพบุรุษปู่ย่าต๋ายายเปิ้นปฏิบัติสืบต๋ามกั๋นมา อย่างเป๋นต้นว่าชนเผ่า อย่างปี้น้องงิ้ว ปี้น้องไต ปี้น้องลื้อ ปี้น้องยองเนี่ย ปี้น้องชนปื๊นบ้าน บ่ว่าจะเป๋นลำปาง แป้ น่าน ก็จะมีวัฒนธรรมประเพณีเป๋นของตั๋วเก่า อย่างตางแป้นี่มีเสื้อหม้อห้อมเนาะ ตางลำปางนี่ก็เสื้อหม้อห้อมนั่นแหละ ปี้น้องไต ปี้น้องยอง ปี้น้องลื้อ ปี้น้องชนเผ่าจาวเขานี่ ก็แต่งชุดต๋ามธรรมเนียบของใผของมัน โดยบ่มีก๋านเลียนแบบใผ ทุกชนเผ่าก็จะมีก๋านแต่งก๋ายตี้สุภาพเรียบร้อย หรือแต่งก๋ายตี้ถูกต้องต๋ามกาลเทศะ โดยใจ๊เครื่องนุ่งห่มตี้ประหยัด บ่หรูหรา บ่ฟุ่มเฟือย บ่โป๊ หรือบ่เปลือยก๋ายในตี้สาธารณะ ศึกษาประเพณีก๋านแต่งก๋ายแบบไทยๆ นะ คือฮักษาไว้ สมัยก่อนนั้นเปิ้นเลียนแบบในกลุ่มชนของใผของมัน ปี้น้องต้านผู้ฟัง อย่างปี้น้องจาวไตนี่ ปี้น้องจาวยอง ปี้น้องจาวลื้อนี่ เปิ้นจะตอผ้า สอนกั๋นตอผ้า ปั่นฝ้าย แล้วก็ทำเสื้อผ้า ต๋ามแบบต้นฉบับของใผของมัน แล้วก็สั่งสอนสืบลูกสืบหลานนะ สั่งสอนบุตรหลาน หื้อลูกหลาน บ่หื้อไปยึดติดกับอะหยังตี้มันนอกฮีตฮอยประเพณี ระเบียบประเพณีตี้เป๋นจุดเด่น จ๋นเป๋นตี้สนใจ๋ของปี้น้องจาวต่างชาติ จากต่างประเทศ ก็คือก๋าน เรื่องความเคารพอ่อนน้อม คนไทยเฮานั้นนอกจากจะเป๋นคนตี้มีความเคารพอ่อนน้อมแล้ว ยังมีจิตใจ๋งาม มีความเอื้อเฟื้อเผื่อแผ่ อุปนิสัยของคนไทยเฮา ตั้งแต่สมัยปู่ย่าต๋ายายเปิ้นจะยึดมั่นในหลักธรรมกำสอน ขององค์พระสัมมาสัมพุทธเจ้า ได้ฟังมาแล้วก็นำมาสั่งสอน มาบอกมากล่าวลูกเต้าเหล่าหลาน หื้อทำแต่ความดีงาม ในหลักธรรมอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น ต้านตรัสสอนหื้อคนเฮามีความอ่อนน้อมถ่อมตน ประชาชนส่วนใหญ่ของประเทศไทยเฮานับถือพระพุทธศาสนา ยึดหลักธรรมะ เป๋นแนวทางในก๋านดำเนินชีวิต ขนบธรรมเนียมประเพณีต่างๆ จึงมีความสำคัญ และก็มีความสัมพันธ์กับทางพระพุทธศาสนา ก๋านตี้เฮาจะเคารพนับถืออะหยังนั้น เฮาจะต้องศึกษาทำความฮู้จักกับสิ่งนั้นๆ หื้อมันดี สร้างความเข้าใจ๋กับมันเหียก่อน จึงจะได้จื้อว่าเป๋นคนตี้มีเหตุมีผล บ่เคารพนับถือ หรือว่าเจื้ออะหยังแบบงมงาย หลักธรรมอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้น มีความเกี่ยวพันเกี่ยวข้องกับวิถีชีวิตของจาวพุทธเฮา รวมไปเถิงประเทศชาติมาเป๋นระยะเวลาหลายปันปี๋ องค์พระสัมมาสัมพุทธเจ้า พระองค์เป๋นครูตี้ยิ่งใหญ่ พระองค์เป๋นพระศาสดาเอกของโลก เป๋นครูของเตวบุตรเตวดา และมนุษย์ตังหลาย พระองค์สอนหื้อทุกคนปฏิบัติดีปฏิบัติชอบ พระองค์เป๋นผู้หื้อมีพระสงฆ์เกิดขึ้นในโลก พระพุทธเจ้าทรงเป๋นพระตี้มีสติปัญญาเฉลียวฉลาดตี้สุดในโลก มีพระเมตตากรุณา มีน้ำพระทัยตี้สะอาดบริสุทธิ์ พระองค์จึงเป๋นพระศาสดาเอกของโลก มีกำสั่งสอนตี้ตันยุคตันสมัยอยู่เสมอ ถ้าใผนำปฏิบัติอะ ปี้น้องต้านผู้ฟัง ก็จะประสบความสำเร็จในชีวิต เพราะฉะนั้น ธรรมะอันเป๋นกำสั่งสอนองค์พระสัมมาสัมพุทธเจ้านั้น ในปัจจุบันเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นเน้น หื้อครัวเรือน โดยทั่วไปเนี่ย ตี้นับถือพระพุทธศาสนาเนี่ย น้อมนำเอาธรรมะ คือวิถีพุทธวิถีธรรมเนี่ย เข้าสังคมชุมชน หื้อนำไปประยุกต์ใจ๊กับก๋านประกอบสัมมาอาชีพ ถ้าสังคมไหนบ้านใด มีวัฒนธรรมประเพณี มีธรรมะ มีศีล มีธรรม สังคมนั้นอยู่ม่วน จะบังเกิดความสมัครสมานสามัคคี มีความฮักสามัคคี เป๋นนึ่งเดียวเหมือนปี้น้อง พออู้มาเถิงตรงนี้ ปี้น้องต้านผู้ฟัง ก็จะหื้อฟังเทปเก่าสักแป๊บนึ่ง ก็เดี๋ยวก็มาปะกั๋นแถมรอบนึ่ง มาเล่ามาอู้สู่กั๋นฟัง กำเก่า วันนี้ กันว่าจะมัด บ่ต้องมัดด้วยปอ กำปากกำคอ ก็มัดกั๋นได้นะ คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง มันจะอยู่ตี้กำอู้กำปากของคนเฮาเนี่ย ถ้าเฮาเป๋นคนแต๊ อู้แต๊ เยียะแต๊ ทำแต๊ อู้ไหนมีหั้นเนี่ย บ่ต้องเอาเจื้อกเอาปอมามัดกั๋นนะ เฮาอู้กั๋นด้วยวาจ๋า อู้กั๋นด้วยกำปากเนี่ย แต่เอี้ย ก็เจื้อถือกั๋นได้ เพราะเฮาเป๋นคนแต๊ อู้และทำ หมายความว่า ทำต๋ามตี้อู้ไว้นะ บ่ใจ้อู้บ่ดาย บางคนมันอู้บ่ดาย เยียะอะหยังก็บ่ได้กับเปิ้น แต่อู้นี่ดีแต๊ๆ อู้แล้วทำบ่ได้ กำผิดหู บ่สู้มวลมิตร ย่อมมีตั๋วห้องสันดาน ถ้วยและจ๊อน เครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้อง ฟัดฟาดกั๋น เสียงดังคิ้งข้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด คนเฮาอะ ปี้น้องต้านผู้ฟัง ต่างคนต่างก็มีสามัญสำนึก หรือว่ามีจิตมีใจ๋ และก็ความนึกกึ๊ดของคนเฮานั้น มันย่อมบ่ตรงกั๋น ก๋านอู้ก๋านจ๋า รวมไปเถิงก๋านกระทำ จะหื้อมันถูกอกถูกใจ๋ของคนทุกคน หรือว่าคนทั่วไป มันย่อมเป๋นไปบ่ได้นะ ย่อมมีอันใดอันนึ่ง หรือกำอู้กำใดกำนึ่ง ตี้มันอาจจะกระทบกระทั่งกั๋น อันเนี้ยครูบาอาจ๋ารย์บอกว่ามันเป๋นเรื่องปกติธรรมดา ซึ่งมันจะต้องมี ซึ่งมันจะต้องมี เปิ้นเถิงกล่าวไว้ว่า กำผิดหู กำผิดหู บ่สู้มวลมิตร ย่อมมีตั๋วห้องสันดาน ถ้วยและจ๊อน เครื่องครัวสงสาร บ่มีวิญญาณ ยังฮู้ถูกต้อง ฟัดฟาดกั๋น เสียงดังคิ้งข้อง แหงแตกในลั่นจัด ปุถุชนคนเฮาเคร่งครัด จักว่าอั้นเปียงใด คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ต่างคนต่างมีสติปัญญา ต่างคนต่างก็มีภูมิปัญญาอยู่ในตั๋วตน โดยเฉพาะจิตสำนึก ตี้เฮาอู้กั๋นทั่วไป ว่าสัมผัสตี้สี่ ตี้ห้า ตี้หกเนี่ย ปี้น้องต้านผู้ฟัง ก็คือจิตสำนึกของคนเฮานั่นแหละ บ่ว่าเฮาจะทำดีทำฮ้าย เฮาจะเยียะอะหยังเวลาใด มันจะฝังแฝงอยู่ในจิตสำนึกของเฮานะ เฮาจะไปกึ๊ดว่าคนอื่นบ่ฮู้ ใผตึงบ่ฮู้ ใผตึงบ่หันนี่นะ ครูบาอาจ๋ารย์เปิ้นบอกว่าตั๋วเฮาฮู้ ตั๋วเฮาหัน เพราะสิ่งตี้เฮากระทำนั้นมันจะแฝงอยู่ในตั๋วของเฮาเหมือนกับเงาตี้มันตวยตั๋วเฮานั่น อันนั้นก็คือจิตสำนึก ทำบ่ดีทำดี ถูกหรือผิด มันอยู่ในจิตสำนึกของตนเองนะ ทุกอย่างอะ ปี้น้องต้านผู้ฟัง มันมีธรรมกำนึ่งตี้ครูบาอาจ๋ารย์เปิ้นกล่าว เวลาเฮาทำอะหยังลงไปเนี่ย คนอื่นบ่ฮู้ ผีฮู้ คนอื่นบ่หัน ผีหัน เปิ้นว่า ตึงหมดตึงหมู่ตึงมวลเนี่ย ปี้น้องต้านผู้ฟัง มันจะขึ้นอยู่กับวิถีหรือผลของกรรม ซึ่งเป๋นกรรมเกิดจากก๋านกระทำ ใผผู้ใดกระทำอย่างใดได้อย่างอั้นนะ หนีตึงบ่ป๊น และใผมาแตนใผก็บ่ได้ คนใดทำก็คนนั้นได้ อันนี้ครูบาอาจ๋ารย์เปิ้นกล่าวไว้ เพราะฉะนั้นในชีวิตประจ๋ำวันของคนเฮาเนี่ย มันมักจะมีก๋านกระทบกระทั่งกั๋น เป๋นเรื่องปกติธรรมดาตี้จะเกิดขึ้น คนตี้บ่ปบบ่ปะปัญหา คนตี้บ่มีปัญหา ตี้ยังบ่มีหยังมากระทบกับตนกับตั๋ว ก็คือคนตี้บ่กึ๊ดหยัง คนตี้บ่เยียะหยังสักอย่างเนี่ย มันตึงมีปัญหา ปี้น้องต้านผู้ฟัง เพราะมันบ่เยียะหยังสักอย่าง ปัญหาตี้เกิดขึ้นกับมัน ถ้ามันเป๋นคนขี้คร้าน มันก็บ่มีตังค์นะ มันเป๋นคนขี้คร้าน บ่ทำมาหากิ๋น มันก็บ่มีกิ๋น อันเนี้ยเป๋นสิ่งตี้ใผจะแตนใผบ่ได้ ใผทำคนนั้นได้ ในหลักก๋านของพระพุทธศาสนา ในหลักธรรมะ ซึ่งหลายๆ อย่าง ปี้น้องต้านผู้ฟัง ความจริงเนี่ยเป๋นสิ่งบ่ต๋ายนะ ความจริงเป๋นสิ่งบ่ต๋าย ความจริงนี่คู่กับโลก คู่กับวิถีชีวิตของคนเฮา คนเฮาจะต้องยอมฮับความจริง คนตี้บ่ยอมฮับความจริง อันนั้นบ่ใจ้คน บ่ใจ้คน เพราะเฮาบ่ยอมฮับความจริง ความจริงหนีจริงสิ่งนี้ยาก เกิดมาเป๋นมนุษย์ สัตว์โลกโลก๋า ย่อมจักมีชรา รวยแรงแก่เฒ่า เป๋นธรรมดา บ่ว่าข้าและเจ้า เหมือนกับสัตว์คนใหญ่น้อย สรรพสิ่งตังหลายตี้เกิดมาในโลกนี้ย่อมจักมีความชรา ความแก่ หรือว่าฮ้องต๋ามภาษาจาวบ้านก็คือเฒ่า ความแก่ก็คือเฒ่า ผู้สูงวัย ผู้สูงอายุ อู้แบบจาวบ้าน จาวบ้านก็คือคนเฒ่า คนแก่ คนเฒ่า มันเป๋นธรรมดา บ่ว่าจะไพร่ บ่ว่าจะเป๋นเจ้าขุนมูลนาย บ่ว่าสรรพสิ่งสัตว์ตังหลาย ตี้อยู่เวียนว่ายต๋ายเกิดบนโลกของเฮานี้ ย่อมจักหนีบ่ป๊น เกิดแก่เจ็บต๋าย หนีบ่ป๊นสักคน วันและเวลานี่เป๋นเครื่องพิสูจน์ ปี้น้องต้านผู้ฟัง อย่างวันนี้มันใก้จะหมดวันละ ต๋อนนี้บ่ายละ บ่าย 4 โมงละ บ่าย 4 โมงจะ 15 นาทีละ กำเดียวก็จะ 5 โมง กำเดียวก็จะ 6 โมง ก็จะค่ำ อายุของคนเฮานี่มันก็ผ่านไปแถมวันละ ปี้น้องต้านผู้ฟัง ยิ่งเฉพาะวันเวลามันโวย อายุเฮาก็เสี้ยงไปโวยขนาดต๋ามเวลาวัน มันบ่รอ จะว่า โอ้ ขอไปเถิงเต๊อะๆ วันพูก ขอจะไปฟั่งค่ำเต๊อะๆ มันเป๋นไปต๋ามเวลา ซึ่งบ่มีใผก๋ำหนดกฎเก๋ณฑ์ ธรรมชาติมันจะหมุนเวียน ไปเรื่อยๆ จากเมื่อเจ๊าเป๋นเมื่อตอน เป๋นเมื่อแลง เป๋นเมื่อคืน แล้วก็เป๋นเมื่อเจ๊า เมื่อตอน เมื่อแลง เมื่อคืน เวียนกั๋นอยู่หั้น บ่มีหยุด เปิ้นเถิงกล่าวได้ว่าโลกของเฮาเนี่ยมันหมุน โลกของเฮาเนี่ยมันหมุน โลกของเฮาเนี่ยมันกลม ใผทำอะหยังเนี่ย ปี้น้องต้านผู้ฟัง ตราบใดตี้เฮายังยืนอยู่บนโลกนี้ กระเด็มตึงปะกั๋น เพราะฉะนั้นครูบาอาจ๋ารย์บอกว่า โอ้ บ่ดีว่าหยังหื้อกั๋น บ่ดีจังกั๋น บ่ว่าเฮาจะไปอยู่ตี้ไหนตี้ไหน ตราบใดตี้เฮายังมีจีวิตจิตใจ๋อยู่ กำเดียวนึ่งปะกั๋น แล้วมันมีแต๊นะ ปี้น้องต้านผู้ฟัง อยู่ตี้ไหนตี้ไหนก็จ้างนะ พอเถิงเวลากระเด็มนึ่งไปปะกั๋นนะ เปิ้นเถิงว่าโลกมันกลม คนเก่งมีได้ในทุกที่ คนดีก็มีได้ทุกแห่งหน ทุกข์สุขต้องพบเจอได้ทุกคน อยู่ตี้ต๋น อยู่ตี้ใจ๋ บ่ใจ้ใผเซาะหามาหื้อ คนเก่งเนี่ยมีได้กู้ตี้กู้ตาง ปี้น้องต้านผู้ฟัง ตึงวันตึงวันเนี่ย บ่ว่าเฮาจะเดินทาง เฮาจะใจ๊รถใจ๊รางไปตี้ไหนตี้ไหน ขับรถไปต๋ามถนนหนตาง ปะก้าคนเก่งอะ โอ้ คนเก่งนักแต๊ๆ โดยเฉพาะก๋านใจ๊รถใจ๊ถนน ว่าเฮาจะไปหั้นไปนี่ ก็ลองเฮาขับรถจ๊าหน้อย เปิดไฟไล่เฮาละ เต๊กแกไล่เฮาพ่อง นะ บางทีเฮากำลังจะเลี้ยวจะออกปากตางเนี่ย ต๋ามถนนแยก ต๋ามซอย เขาจะว่า โอ้ เบาเปิ้นไปก่อน ตึงมี เนาะ ปุ้งมาจะลัด จะลัด จะลัด นะ แตงหักจะจ๋นเฮา มองเฮาตกใจ๋เนี่ย เนี่ยคนเก่ง เวลาเฮาขับรถไป ขับรถไป เฮาจ๊าหน้อยเนี่ย เบียดแซงเฮาไปปุ้นละ สะวึดสะวัด เปิ้นเถิงบอกว่าคนเก่งมีได้ในทุกที่ บ่ว่าจะถนนหนตาง ในชุมชนสังคม มีทุกแห่งทุกหน ความตุ๊กข์ความสุขก็เหมือนกั๋น ปี้น้องต้านผู้ฟัง ความตุ๊กข์ความสุขเนี่ย ทุกคนจะต้องปบ ทุกคนจะต้องปะ ทุกคนจะต้องเจอ เจอตึงความตุ๊กข์ เจอตึงความสุข เพราะมันบ่เว้นใผสักคนอะ สิ่งตังหลายตี้กล่าวมาเนี่ย มันอยู่ตี้ต๋นเฮา อยู่ตี้ตั๋วของเฮา อยู่ตี้ใจ๋ของเฮา จะตุ๊กข์นักตุ๊กข์น้อยอยู่ตี้ใจ๋ของเฮา จะมีความสุขนักความสุขน้อยก็อยู่ตี้ใจ๋ของเฮา อยู่ตี้ก๋านกระทำของเฮา นะ ถ้าเฮาเห่อเหิม จิตใจ๋เฮาไปเผลอตวยสิ่งตี้กล่าวมาแล้ว เผลอตวยในสิ่งตี้ก่ำลังพบเจอ อันนั้นน่ะมันจะสร้างความตุ๊กข์หื้อในภายหลัง ทีนี้เฮาต้องใจ๊ปัญญาเนาะ ต้องฮู้จักเหตุ และก็ฮู้จักผล เฮาจะต้องฮู้จักตั๋วเก่า จะต้องฮู้จักประมาณ ฮู้จักก๋าน ฮู้จักคน ฮู้จักชุมชน และก็ฮู้จักก๋านประมาณต๋น คนเฮาเนี่ย ปี้น้องต้านผู้ฟัง ตึงวันตี้ปัญหามันเกิด เพราะเฮาขาดก๋านประมาณต๋น จะต้องฮู้จักประมาณต๋นอยู่ทุกเวลา ถ้าใผผู้ใดทำได้ย่อมจักพบปะกับความเจริญตลอดกาล จักมีความสุขเต้าต๋าย ถ้าใผฮู้จักตั๋วเก่า ฮู้จักประมาณต๋นนี่นะ ก ำโบราณเปิ้นบอกว่า ละอ่อนฮ้าย ละอ่อนดื้อเนี่ย ปี้น้องต้านผู้ฟัง มันยังว่านอนสอนได้นะ แต่ถ้าคนใหญ่เนี่ย มันยิ่งกว่าละอ่อนดื้อ มันสอนตึงบ่ได้ มันเหมือนกับไม้แก่ มันดัดยากเลย มันดัดยาก ไม้ตี้มันงอมันโก้ง เอาไปลนไฟ เอาไปเยียะใดก็ได้ เอามากังติดเสา เอาตอก เอาเจื้อกกังมัดเยียะใดก็ได้ มันตึงก๊ดตึงงออยู่นะ กำโบราณแต่ก่อนกล่าวไว้ ว่าขี้ไก่มันเหม็น มันติดเต็มตี๋นก็จ้างมันเต๊อะ เอาไปล้างน้ำขัดถู มันออกได้แล้วก็หายไป แต่สิ่งตี้ขัดล้างบ่ได้ก็คือขี้ปาก ขี้ปากของคนเนี่ย ปี้น้องต้านผู้ฟัง กับจิตใจ๋ตี้มันบ่ดีของคนเนี่ย สิ่งตี้กล่าวมาเนี่ยมันเหม็นแล้วติดไปเถิงจาตินี้จาติหน้าปู้น ขี้ไก่ขี้งัวเอาตากแห้งใส่ตะกร้าขายได้มีราคา มีก้ามีสิน เปิ้นเอาไปใส่ต้นไม้ ต้นมะม่วง ต้นลำไย ต้นบ่าผาง ต้นบ่ายงชิด เอาไปใส่พืชผักสวนครัวงาม กิ๋นได้ อันนี้คือสภาวะขี้นะ แต่ขี้ตี้กิ๋นบ่ได้ ขี้ตี้ไปไหนเปิ้นบ่ใค่ชอบ ก็คือขี้เหล้าขี้ยาเนี่ย ปี้น้องต้านผู้ฟัง ใผบ่ใค่ชอบ ใผบ่ใค่ชอบ เพราะหยัง เพราะว่าอยู่ใก้มันเหม็นขี้ห่า ขี้เหล้าขี้ยาเนี่ย เวลาอยู่ใก้มันเหม็นขี้ห่า ขี้ว่า ขี้ปาก ขี้อู้ ไปไหนใผก็บ่ใค่ตวยทำละ เพราะมันขี้ว่าหื้อเปิ้น หันอะหยังบ่ถูกอกบ่ถูกใจ๋ บ่ตัดใจ๋มันก็ปากละ เวลาไปหั้นไปนี่ สิ่งตี้บ่ดีอู้มันก็เอาไปอู้นะ เพราะฉะนั้นไปไหนใผก็เลยบ่ใค่ตวยมัน เพราะมันเป๋นคนตี้ขี้ว่า ขี้ปาก ขี้อู้ ขี้เกียจ ขี้คร้าน อู้จ๋าจ๋องหอง ใผไหนบ่ใค่ชอบ ใผไหนบ่ใค่สู้ คนขี้คร้านขี้เกียจเนี่ย ปี้น้องต้านผู้ฟัง แถมบ่ปออู้จ๋าจ๋องหองมาง้อใผนะ คนประเภทเนี้ยใผบ่ใค่ชอบใค่สู้ แล้วขี้แถมประก๋านนึ่ง ขี้ตี้ใจ๊ก๋านบ่ได้ ขี้ตี้ใจ๊ก๋านบ่ได้นี่คือหยังอ้อ ใผตอบได้พ่อง ขี้ตี้ใจ๊อะหยังบ่ได้ เปิ้นฮ้องว่าขี้ใจ๊ก๋านบ่ได้ ก็คือขี้คร้าน ไอ้คนขี้คร้านเนี่ย โอ้ ใจ๊ก๋านเนี่ยมันตึงบ่ได้นะ เถิงเวลาแจ้งมาตี๋นฟ้าปอยก ไก่ปอลงกอนลงเล้าละ ตะวันปอแมนขึ้นมาละ มันยังบ่ลุกเตื้อ ขี้คร้านลุกว่ะ เปิ้นปอไปเยียะไฮ่ใส่สวน ไปเยียะก๋านเยียะงานแล้ว มันยังนอนอยู่ในตี้นอนอยู่ ขดอยู่หั้นล่องง่อง เปิ้นฮ้องว่าขี้คร้าน กำบ่าเก่าแถมกำนึ่ง อันใดบ่ฮู้ เหลียวอู้จะถาม คนเฮาจะงาม เพราะก๋านแต่งย้อง อันใดบ่ฮู้ หื้อเหลียวอู้จะถาม คนจะงาม เพราะก๋านแต่งย้อง อยู่ต๋ามกองธรรม น้อมนำถูกต้อง อันเป๋นแนวกองจีวิต ก๋ายวาจ๋าใจ๋ต้องได้พินิจ เมื่อผิดพลาดหื้ออภัย ม่อนจักสอนไว้ หื้อเก็บใส่ใจ๋ อย่าได้ค่ำขาราวี แก่คนผู้ด้อยปัญญา อย่าได้อวดฮู้ขี้อู้มุสา อย่าสูบกัญชา อย่าปากั๋นกิ๋นเหล้า หื้อเคารพยำเกรงคนแก่คนเฒ่า อย่าไปหูเบาง่ายล้ำ จุคนอื่นเขาเอาจ๋นเปิ้นชอกช้ำ อย่าเล่นดาบกล้าคมบาง อย่าไปสนับสนุนคนฮ้าย อย่าย้ายผีสาง เยี่ยวใส่หนตาง บ่ดีเน่อเจ้า แกว่งตี๋นหาหนาม ขอห้ามแต๊ไท้ อย่าไปถามหนี้ก๋างคน จะไปถากไม้ เข้าหามือต๋น อย่าฉลาดแก๋มโกง อย่าหลงคนตี้เฮาบ่ฮู้ใจ๋เปิ้น คนตี้เฮาบ่ฮู้ใจ๋กั๋นเนี่ยจะไปหลงกั๋น ปี้น้องต้านผู้ฟัง หลายๆ คนมันไปหลงกำอู้ ลองติดต๋ามข่าวแล้วต๋ายกั๋นจั๊ดนัก เพราะไปหลงกำอู้เปิ้น เออ กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า กิ๋นตานหยาดน้ำ ทำบุญหลวงหลาย จักได้สบายเกิดสุขไปหน้า ทำบุญไว้นักๆ ย่อมจักได้บุญ ผลบุญอันนั้นจักมาตอบสนองหื้อเฮาอยู่เย็นเป๋นสุข บ่ว่าจะเป๋นจาตินี้แล้วก็จาติหน้า ครูบาอาจ๋ารย์ต้านได้กล่าวไว้เถิงวิธีลดเคราะห์กรรม วิธีลดเคราะห์กรรมหื้อเบาบาง หรือถ้ามีกรรมบ่ปอนักก็อาจหายไปได้ ยกย้ายคายหนี หรือหลีกเว้น หื้อหมั่นทำบุญ หมั่นกราบไหว้สักการะ เป๋นต้นว่า ไหว้พระสวดมนต์ก่อนนอน ทำบุญตักบาตรหยาดน้ำ อุทิศเถิงเจ้ากรรมนายเวร หื้อป้อหื้อแม่ หื้อบรรพบุรุษปู่ย่าตายาย หื้อผู้มีพระคุณ ใผผู้ใดจิตใจ๋ร้อนรุ่มขุ่นมัว ดุดันขี้โมโห อยู่ตี้ไหนจิตใจ๋มักจะเป๋นตุ๊กข์ มักจะมีความกึ๊ดฟุ้งซ่าน หน้าต๋าบ่ใค่มีสง่าราศี ครูบาอาจ๋ารย์ต้านได้กล่าวไว้ว่า เพราะว่าในอดีตจาตินั้น และในโลกปัจจุบัน มันเป๋นคนตี้มีความตระหนี่ในก๋านทำบุญ บ่มีความเคารพเลื่อมใสในพระพุทธศาสนา บ่หื้อสิ่งของแก่ผู้ตี้ตกตุ๊กข์ได้ยาก มักมีแต่ความลุ่มหลง มัวเมา ทำหื้อจีวิตของต๋นปบปะแต่ความรุ่มร้อนอยู่เสมอ ขณะนี้ต้านก่ำลังฮับฟังรายก๋านสาระสปะ จากตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตั้งอยู่ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานีวิทยุ CM77 หรือสถานีวิทยุล้านนาเจียงใหม่ ตั้งอยู่เลขตี้ 106/9 ต๋ำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร และก็สถานีวิทยุ FM 98. 75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ และก็สถานีวิทยุมนต์เสียงธรรม 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านนี้ตั้งแต่เวลาบ่าย 4 โมง ไปจ๋นเถิง 6 โมงเมื่อแลง ห้าสถานีพร้อมกั๋น ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะตี้ปรึกษาผู้ตรวจราชการภาคประชาชนทุกด้านจังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟังเป๋นประจ๋ำทุกวันเสาร์และก็วันอาทิตย์ วันอาทิตย์นี้บ่ายโมงเถิงบ่าย 3 โมง และก็วันศุกร์ปี้น้องต้านผู้ฟังต้องขอสุมาอภัย ตะวาก็ลืม อายุน้อยไปน้อยไปมันลืม นอนเหียตั้งแต่เจ๊าเลย ลืมว่าต้องได้เข้ารายก๋าน มาเปิดไลน์มาฮู้เมื่อเจ๊าวันนี้ ว่า โอ้ ตะคืนลืมเข้ารายก๋าน พอดีตางสถานีโดยต้านผู้อำนวยก๋านสถานีได้หื้อก๋านอนุเคราะห์เมตต๋า หื้อปบปะปี้น้องต้านผู้ฟังภาคก๋างคืน ตั้งแต่เวลา 4 ทุ่มเถิง 5 ทุ่ม ต้องขอสุมาอภัยบ่ได้มาปบมาปะ รายก๋านปี้น้องต้านผู้ฟังมันออกหลายสถานี รีเลย์เสียงไปห้าสถานี โดยเฉพาะสถานีวิทยุล้านนาเจียงใหม่ ทุกต้นชั่วโมงเปิ้นจะมีข่าว ต้นชั่วโมงประมาณ 10 นาที บางทีก็บ่เถิง เพราะนั้นปี้น้องต้านผู้ฟังบ่ต้องไหลไปไหนเนาะ พอเถิงต้นชั่วโมงเปิ้นจะตัดไปข่าว แล้วก็มาปะกั๋น สุขเพราะมีข้าวไว้กิ๋น สุขเพราะมีแผ่นดินไว้อยู่ สุขเพราะมีกู้นอนนำ สุขเพราะมีเงินเต็มไต้เต็มกระเป๋า สุขเพราะมีบ้านอยู่อาศัย บ่ได้เจ้าบ่ได้ผ่อน บ่ได้เอาไปติดจ๋ำนองจ๋ำนำ สุขเพราะมีลูกหลานอยู่ใก้ นะ อันนี้คือความสุข เฮาจะสังเกตได้ว่าสมัยเมื่อเป๋นละอ่อนน่ะ ปี้น้องต้านผู้ฟัง มันม่วน มันม่วนเพราะอะหยัง นึ่ง มันมีความใก้ชิดระหว่างคนในครอบครัว เป๋นต้นว่า เวลากิ๋นข้าว เวลาจะหลับจะนอนก็นอนพร้อมกั๋น เวลาจะกิ๋นข้าวก็กิ๋นพร้อมกั๋น กิ๋นข้าวแลงแล้วใผบ่หลับก็มานั่งล้อมวงอู้กั๋น มีก๋านก็เอามาเยียะ ในสมัยตี้เป๋นละอ่อนมันม่วน มาในยุคปัจจุบันนี่กูไปมึงไปโลด กูไปมึงไป มันหายากตี้จะมีครอบครัวมาอยู่พร้อมหน้ากั๋น กิ๋นข้าวพร้อมกั๋นเป๋นหมู่เป๋นหมู่นี่มันบ่ค่อยมี แต่ถ้าเฮาได้ปบได้ปะ เฮาได้ฮู้ได้หันแล้ว โอ้ มันม่วนอกม่วนใจ๋ ปี้น้องต้านผู้ฟัง นึกเถิงสมัยก่อน คนเฒ่าคนแก่เปิ้นอู้ไว้ ว่าในสมัยปายหน้าเนี่ย สูจะอย่างนกอย่างหนูนะ พี่น้อง แจ้งมาก็ไปละ ค่ำบ่จะได้เข้าบ้านเข้าจอง เฮายังเถียงคนเฒ่า โอ้ มันจะมีไว้อั้นล้ำเหลือเนาะ โอ้ มาในปัจจุบันเนี่ย ปี้น้องต้านฟังเป๋นอย่างอั้นแต๊ ตื่นมาฟั่งล้างหน้า เตรียมตั๋วออกบ้านไปละ 6 โมงป๋าย 7 โมงป๋าย แล้วแต่ ปุ้นค่ำบ่เข้าบ้านนะ บางทีบ่ได้กิ๋นข้าวร่วมกั๋นนะ กิ๋นตังนอกแล้วก็เข้ามาหลับอย่างเดียว อาบน้ำแล้วหลับ มันเป๋นอย่างนกอย่างหนูแต๊ เพราะฉะนั้นความอบอุ่น ก๋านอยู่ร่วมกั๋นในครอบครัวของตนเอง จะไปว่าชุมชนเลย มันก็เริ่มลดน้อยถอยไป ถอยไป เพราะฉะนั้นเฮาจะเยียะใดอะ หื้อมันมีความสมัครสมาน หื้อวิสัยของคนเฮาน่ะลดทิฐิ มันก็ขึ้นอยู่กับความอบอุ่นของครอบครัว พี่น้องต้านผู้ฟัง เวลากิ๋นข้าวแล้วมีหยังเปิ้นก็จะมาอู้กั๋น ใผไปทำอะหยังดีบ่ดีเปิ้นก็จะมาอู้กั๋น ไปเยียะก๋านตังใด ไปหาอะหยัง ทำอาชีพอะหยังตี้ไม่ทำเฮาเจริญขึ้น ก็มาอู้มาจ๋าปรึกษาหารือกั๋นไปตวย ในยุคปัจจุบันเนี่ยมันมีละ จะมานั่งอู้กั๋นเนี่ยมันมีละ มันเป๋นไปต๋ามกาลสมัย กำบ่าเก่าตี้มันยังใจ๊ได้ ปี้น้องต้านผู้ฟัง กำบ่าเก่าเนี่ย มันตึงละตึงบ่ได้ คนสมัยก่อนเนี่ย ปู่ย่าต๋ายาย บรรพบุรุษ วีรบุรุษของเฮาเนี่ย เปิ้นจ้างแต่งแต้มเขียนไว้ เสียมบ่คม หื้อใส่ด้ามนักๆ เนี่ย คนไหนกำฮู้บ่นัก หื้อหมั่นอ่าน แล้วก็เขียนนะ ยิ่งเฮาอ่านบ่ออกเขียนบ่ได้เนี่ย ซ้ำไปใหญ่ เพราะฉะนั้นเฮาจะต้องหมั่นเขียน เขียนแล้วก็อ่านตวย เขียนแล้วก็อ่านตวยนะ สมัยเป๋นละอ่อนนี่ ตั๋วเองนี่จะผญาทึบหน้อย บ่ใค่มีความจ๋ำ ก็เอามาเขียนตวย เขียน วันนี้เฮาเขียนสามถ้อย เฮาก็อ่านสามถ้อย เฮาจ๋ำได้ละ แล้วเถิงไปทำบทใหม่ถ้อยใหม่ เยียะเยียะตึงวันตึงวัน ปี้น้องต้านผู้ฟัง แล้วมันจะจ๋ำเอง สมกับกำบ่าเก่าตี้ว่า เสียมบ่คม หื้อใส่ด้ามนักๆ กำฮู้บ่นัก หื้อหมั่นอ่านหมั่นเขียน ถ้าเสียมบ่คมเนี่ย เอาไม้ตี้มันมีน้ำหนักหน้อย ฮะ มาเป๋นด้ามเป๋นกั๋นมัน เวลาเฮาขุดเฮาบ่ต้องใจ๊แฮงนักนะ มันตึงลงขี้ดินบ่ ขุดขี้ดินเป๋นขุยเป๋นขุย คนไหนตี้มีความฮู้บ่ปอนัก หื้อหมั่นอ่าน ปี้น้องต้านผู้ฟัง หมั่นอ่าน หมั่นอ่านหมั่นเขียน ก๋านเฮียนฮู้นั้นมันบ่มีวันจบ ตราบใดตี้เฮายังมีจีวิตอยู่ เฮาจะลองสังเกตก่อน ในยุคปัจจุบันเนี่ยมันมีมหาลัยอะ มหาลัยผู้สูงอายุ และก็มีมหาลัยจีวิตนะ และก็มีผู้สูงวัยหลายผู้หลายต้าน ปี้น้องต้านผู้ฟัง ไปเฮียนต่อในมหาลัยแต๊ๆ จบปริญญาตรี ปริญญาโท นี่นะ ปริญญาเอก บางทีอายุเป๋น 60-70 แล้ว เปิ้นก็ยังไปเฮียนหนังสืออยู่ เพราะฉะนั้นก๋านเฮียนฮู้นั้นมันบ่มีวันจบ ตราบใดตี้เฮายังมีจีวิตอยู่ หลายผู้หลายต้านบอกว่า เอ๊ะ เฮียนไปเยียะหยัง อย่างน้อยๆ เป๋นประสบก๋ารณ์ของจีวิต ประดับสติปัญญาของตั๋วเก่า ปี้น้องต้านผู้ฟัง มันทำหื้อเฮาเป๋นคนตี้มีจิตใจ๋ดีงามนะ เป๋นพื้นฐานตางด้านจิตใจ๋ แต่ว่าต้องควบคู่กับวิถีพุทธวิถีธรรม ลองสังเกตผ่อเต๊อะ คนไหนตี้เป๋นมีศีลมีธรรม หน้าต๋าเปิ้นจะแจ่มใส ดูแล้วจื้น ได้อู้ได้จ๋าตวยม่วนอกม่วนใจ๋ คนตี้จิตใจ๋เหินห่างจากศีลจากธรรมเนี่ย ปี้น้องต้านผู้ฟัง อู้ตวยแล้วปวดหัว ฟังเข้าฟังเข้าเครียดละ คือปื้นตางด้านก๋านศึกษา ปื้น ตางด้านจิตใจ๋ของเปิ้นมันไปแถมแบบนึ่ง เพราะฉะนั้นเปิ้นเลยมีก๋านรณรงค์ หื้อน้อมนำเอาธรรมะอันเป๋นขั้นพื้นฐาน ตี้องค์พระสัมมาสัมพุทธเจ้าเปิ้นบัญญัติไว้ มีอยู่ห้าข้อ ก็คือศีลห้านั้นเป๋นธรรมะขั้นพื้นฐาน เอามาประดับสติปัญญานะ เปื้อประกอบสัมมาอาชีพ อาชีพใผอาชีพมัน หื้อยึดหลักของธรรมะขั้นพื้นฐานเนี่ย มาดูแลตั๋วเก่า มาเป๋นข้อปฏิบัติ มาประจ๋ำจิตใจ๋ แล้วความรุ่งเรือง ความเจริญก้าวหน้าก็จักบังเกิดขึ้นกับตั๋วของเฮาเอง ก็ลองนำปฏิบัติผ่อ ปี้น้องต้านผู้ฟัง ลองสังเกตผ่ออยู่สองข้อนะ คนตี้เปิ้นมีพื้นฐานจิตใจ๋เปิ้นงามเนี่ย เพราะหยัง เปิ้นมีธรรมะอยู่ในจิตในใจ๋นะ วันศีลวันธรรมวันสำคัญในตางพุทธศาสนานี่เปิ้นไปเนาะ อย่างน้อยๆ ก็ไปหื้อก๋ำลังใจ๋พระสงฆ์องค์เณร ไปเป๋นแบบอย่างหื้อกับลูกเต้าเหล่าหลาน ไปร่วมเปิ้นเปื้อแสดงต๋นเป๋นพุทธมกะ เป๋นจาวพุทธ ไปทำบุญตักบาตรวันพระวันศีล วันสำคัญสำคัญก็ไปปฏิบัติศีลภาวนา อันเนี้ยปี้น้องต้านผู้ฟัง หื้อนำเต๊อะ นำลูกนำหลาน แนะนำเขาไป จิตใจ๋เขาจะได้งาม อย่างน้อยๆ ทิฐิในตั๋วจะลดลง กำว่าทิฐิในตั๋วเนี่ยมันจะมีทุกคน ปี้น้องต้านผู้ฟัง มันจะแตกต่างกั๋น คืออยู่เลิกลงไปหรือตื้นขึ้นมาเนี่ย โดยเฉพาะเฮาเป๋นจาวพุทธ ก็ต้องน้อมนำเอาธรรมะอันเป๋นกำสั่งสอนขององค์พระสัมมาสัมพุทธเจ้านั้นเข้ามาไว้กับตั๋ว ประดับสติปัญญาของตั๋วเก่า สิ่งตี้เฮาเกยได้ยินได้ฟัง เฮาฮู้แล้ว เฮาได้ฟังแถม เฮาก็จะฮู้ขึ้นมาแถม เพราะฉะนั้นกิจกรรมทุกอย่างเกี่ยวกับพระพุทธศาสนานั้น ก็จะมีก๋านเตสน์ มีก๋านอู้ก๋านจา มีก๋านบอกก๋านกล่าว ตางพระเถระครูบาอาจ๋ารย์ก็มีก๋านสัมโมทนียกถา มีก๋านอู้ก่อนตี้จะหื้อปอนเฮา เฮาจะได้เข้าใจ๋ในวิธีก๋านปฏิบัติ แล้วเฮาจะได้ปฏิบัติอย่างนั้นน่ะ เปื้อเป๋นตั๋วอย่างหื้อกับลูกกับหลาน อย่างน้อยๆ ก็เป๋นตั๋วอย่างหื้อกับตั๋วเก่าละ ได้เฮียนฮู้ อันใดก็บ่ฮู้สักอย่างเนี่ย ปี้น้องต้านผู้ฟัง เปิ้นว่าไปวัดไปเนี่ยหยังมันก็บ่ฮู้ วันนี้ครูบาอาจ๋ารย์เปิ้นเตสน์ธรรมอะหยังมันก็บ่ฮู้ บ่ฮู้แล้วก็บ่จ๋ำตวยน่ะ บ่ฮู้แล้วก็บ่จ๋ำตวย อันนี้ก็เป๋นสิ่งตี้เฮาตังหลายจะต้องร่วมกั๋นละ ปี้น้องต้านผู้ฟัง ถ้าเฮาบ่ร่วมกั๋นสืบสาน บ่จ้วยกั๋นฮักษา บ่จ้วยกั๋นเสริมสร้างพลังในพระพุทธศาสนา มันก็จะลดน้อยไป ลดน้อยไป ปี้น้องต้านผู้ฟัง กำว่าลดน้อยหมายถึงขาดความสนใจ๋จากเยาวชน จากลูก จากหลาน จากละอ่อน ถ้าเสี้ยงบุญหมู่เฮา อายุขนาดนี้ ขนาดนี้ไปแล้ว ต๋ามกำต๋ำนานบ่าเก่าเปิ้นตึงว่าน่ะ แถมน้อยวัดเนี่ย จะเหมือนฮ้างโต้ง เฮายังเถียงเปิ้นนะ ปี้น้องต้านผู้ฟัง เพราะหยังมันถึงยังฮ้างโต้งเนาะ ก็เขาไปส่งข้าวแล้วเขาก็ปิ๊กอะ ไปตานข้าวแล้วก็ปิ๊กเลย กำว่าแจ้ฮ้างโต้งคือหยัง กำบ่าเก่า เพราะอะหยัง เพราะว่าภาวะของทุกคนอาจจะต้องมีความรับผิดชอบ เกี่ยวกับก๋านทำมาหากิ๋น เกี่ยวกับครอบครัวอะหยังต่างๆ เนี่ย ปี้น้องต้านผู้ฟัง โดยเฉพาะหน้าตี้ก๋านงานเนี่ย ทุกคนจะต้องมีหน้าตี้ก๋านงาน ท ถ้าใผบ่มีหน้าตี้ก๋านงานนี่ก็คือบ่มีกิ๋นอะ บ่ได้เยียะก๋านก็บ่ได้กิ๋นอะ คนใดตี้มีหน้าตี้ก๋านงาน มีความขยันหมั่นเพียร งานหนักก็เอา งานเบาก็สู้ ทำทุกอย่างเนี่ย มันตึงบ่ยากจ๋น ปี้น้องต้านผู้ฟัง เพราะฉะนั้นต๋ำนานคนบ่าเก่าเปิ้นบอกว่า เฮาจะต้องจ้วยเหลือตั๋วเองหื้อเถิงตี้สุด และเถิงจะไปขอเปิ้นจ้วยเนาะ บ่ใจ้ว่ารอขอเปิ้นจ้วยอย่างเดียว อ้าว ก็จะนำเอาลักษณะของป้อจายมาอู้ ลักษณะของป้อจายนั้นมันมีหลายประเภท ปี้น้องต้านผู้ฟัง มีป้อจาย ป้อจ๊า ป้อท่ากิ๋นกับเมีย ป้อต๋าเพียอุภิ ป้อทะลิเอี่ยวกาด ป้อน้ำหยาดค่อนก้น ป้อน้ำต้นปากกุด ป้อสุดขี้เหือด ป้อเดือดเหมือนผี ป้อหนีแสนเตื้อ ป้อเพื่อขกูล ป้อปูนหลายขีด ป้อตึ๊ดหลายก๋อ ป้อหอหลายจั๊น ป้อคั่นหลายต๋า ป้อหามาเผื่อ อันเนี้ยเป๋นป้อประเภทป้อจาย กำว่าป้อจาย ลักษณะของป้อจาย หรือตี้เฮาฮ้องว่าชายชาตรีนี่เนาะ เป๋นภาษาไทยเนาะ มันจะมีอุปนิสัยเยือกเย็นสุขุม ป้อจายชาตรีนะ คือป้อจายเต๋มร้อยอะ จิตใจ๋จะเปี่ยมไปด้วยคุณธรรม เรียกว่าเป๋นคนตี้มีศีลมีธรรมประจ๋ำจิตใจ๋ คนตี้มีศีลมีธรรมประจ๋ำจิตประจ๋ำใจ๋นี่ เปิ้นจะประพฤติปฏิบัติต๋น เป๋นคนเสมอต้น เป๋นคนเสมอป๋าย คนตี้เปิ้นมีศีลมีธรรมประจ๋ำใจ๋ เปิ้นบ่เป๋นคนกั๋นล่อน สำมะเลเทเมา เปิ้นจะเป๋นคนตี้มีเหตุ เปิ้นจะเป๋นคนตี้มีผล มีความยุติธรรม บ่ว่าก๋านอู้ก๋านจ๋า ท่าทาง กิริยามารยาทก็เรียบร้อย สุภาพอ่อนโยน เปิ้นจะมีใจ๋หนักแน่นในพรหมวิหารสี่ คนเฮาทุกคนน่ะ ปี้น้องต้านผู้ฟัง ถ้าในจิตในใจ๋นะ มีพรหมวิหารสี่ พรหมวิหารสี่มีหยังพ่อง ก็มีเมตต๋า กรุณา มุทิตา อุเบกขา บ่มีจิตใจ๋อิจฉาริษยาพยาบาท หื้ออภัยแก่ผู้อื่นอยู่ตลอดเวลา แม้นว่ากระทำสิ่งใด ก็บ่เป๋นตี้รังเกียจแก่คนตังหลาย เปิ้นฮ้องว่าเป๋นคนตี้มีใจ๋หนักแน่นในพรหมวิหารสี่ มีเหตุมีผล มีความยุติธรรม มีมารยาทเรียบร้อยสุภาพอ่อนโยน มีใจ๋หนักแน่น เพียงแต่ต้านมีสี่ข้ออะ เมตต๋า กรุณา มุทิตา อุเบกขาเนี่ย บ่อิจฉาพยาบาทใผ หื้ออภัยแก่ผู้อื่นตลอดเวลา แม้นว่ากระทำสิ่งใด ก็บ่เป๋นตี้รังเกียจแก่คนตังหลาย เป๋นผู้ตี้มีความสามารถทุกด้าน เหมาะสมกับเป๋นลูกป้อจาย คนประเภทนี้เปิ้นฮ้องว่าป้อจายเต๋มร้อย เป๋นป้อจายเต๋มร้อยนะ เป๋นผู้ตี้ยึดความถูกต้อง เป๋นผู้ตี้ยึดเอาความจริงเป๋นหลัก ความจริงเนี่ยมันเป๋นสิ่งบ่ต๋ายนะ ปี้น้องต้านผู้ฟัง ถ้าอู้เถิงความจริงเนี่ย ก็ต้องก๋านจะเอามาอู้ติ๊กๆ ความจริง หนีจริงยาก และความจริงเป๋นสิ่งบ่ต๋ายนะ มันก็เป๋นความจริงอยู่หั้นนะ คนเฮาหนีความจริงตึงบ่ป๊น คนถ้าจะเต๋มร้อยแต๊ๆ เนี่ย มันต้องยอมฮับความจริงนะ อู้หยังก็หื้ออู้ความจริง คบหาสมาคมกับใผก็มีความจริงใจ๋นะ หื้อมีความจริงใจ๋ต่อทุกคน นอกจากจะมีความจริงใจ๋แล้วต้องหื้อเกียรติซึ่งกั๋นและกั๋น บ่ใจ้ว่าต่อหน้าเนี่ยสรรเสริญ ลับหลังอะนินทา หื้อจ๋ำไว้เต๊อะ โลกมันกลม บ่ต้องไปว่าหยังใผ เพราะโลกมันกลม มันวนไปวนมา กะเดี่ยวเขาตึงมาอู้หื้อกั๋นฟัง ความลับบ่มีในโลก ควันไฟใผตึงห่อบ่กุ้ม กะเดี่ยวเขาตึงมาเล่าหื้อฟัง โอ้ มันมาเล่าอ้ายอะ มันมาเล่าคุณอะ อย่างอั้นอย่างอี้ เดี๋ยวเขาตึงมาอู้กั๋นฟัง ลองสังเกตผ่อเต๊อะ ถ้าเฮาเป๋นผู้นำเนี่ย เป๋นผู้ใหญ่บ้านป้อกำนันนี่ ก็ลองผัวเมียผิดกั๋น กั๋นจูงแขนกั๋นขึ้นมาบ้านแก่บ้านแคว่น เออ ละมันเหียเต๊อะ ไอ้ตั๋วนี้มันตึงบ่ดี เออ เลิกลากั๋นเหียเต๊อะ อี่ตั๋วนี้มันตึงบ่ดี กะเดี่ยวเขาปิ๊กดีใส่กั๋นนะ ป้อหลวงป้อกำนันเป๋นขี้ต๋าจังเขาละ เออ มันใจ๊กูละมึงอะ มันใจ๊เปิ้นละอ้าย เวลาเขาดีกั๋น ป้อจายแถมประเภทนึ่ง ตะกี้ป้อจายเต๋มร้อย อันนี้ซ้ำ เปิ้นบอกว่าป้อจ๊า ป้อจายเนี่ย แต่เป๋นป้อจ๊า ป้อจ๊านี่มีลักษณะเป๋นคนตี้มีอุปนิสัยเฉยชา เป๋นคนตี้ใจ๋เย็น บ่มีความกระตือรือร้น ในหน้าตี้ก๋านงาน แม้กระทั่งหน้าตี้ของตั๋วเก่าในครอบครัวของตนเอง รวมไปเถิงก๋านทำมาหากิ๋น นะ จะฮ้องว่าคนขี้เกียจก็บ่ใจ้ มันก็เยียะอยู่อะ เยียะหยังก็บ่ปอกิ๋น ฮ้องว่าเยียะบ่ตันกิ๋น นะ เพราะหยัง เพราะมันเป๋นคนเชื่องช้า เป๋นคนตี้ใจ๋เย็น มันเย็นจ๋นเกินไปอะ ป้อจายประเภทนี้เปิ้นฮ้องว่าป้อจ๊า นะ ป้อจ๊า ป้อแถมประเภทนึ่ง ป้อถ้ากิ๋นกับเมีย ป้อถ้ากิ๋นกับเมียนี่มีอุปนิสัยเป๋นคนขี้คร้าน ขี้คร้านในก๋านทำมาหากิ๋น เอาตั๋วมันรอด ป้อถ้ากิ๋นกับเมียนะ เอาตั๋วมันรอด ขอมันได้กิ๋นละ หื้อมันไปไหนมันก็ไปอะ มันบ่กึ๊ดทำมาหากิ๋นหยังอะ บ่กึ๊ดว่าลูกกูจะกิ๋นหยัง เมียกูกิ๋นหยัง วันพูกจะเอาข้าวไหนมา ม่าจะเอาหยังมาเยียะกิ๋น มันบ่กึ๊ดละ เปิ้นฮ้องป้อถ้ากิ๋นกับเมีย บ่ชอบเยียะก๋านทำงาน ผู้เป๋นเมียต้องไปฮับจ้างเปื้อหาเงินมาเลี้ยงครอบครัว ผู้เป๋นผัวกิ๋นแล้วนอน นอนแอ่ว นอนก้ายแล้วลุกมาแอ่ว แอ่วแล้วมาเซาะกิ๋น บ่กึ๊ดหยัง มีก้ากิ๋นกับนอนกับแอ่ว บ่กึ๊ดเถิงอนาคต ป่อยหื้อเมียทำทุกอย่าง เปิ้นฮ้องว่า ป้อถ้ากิ๋นกับเมีย ป้อประเภทนี้ เกิดมาเสียเปล่า อยู่ไปอยู่ไปถ้ารอวันต๋าย มันบ่กึ๊ดบ่สร้างหยังโลก รอวันต๋ายอย่างเดียว นะ ป้อแถมประเภทนึ่ง ป้อต๋าเพลียอูผี นะ ป้อต๋าเพลียอูผี ป้อจายประเภทนี้ มักมีอุปนิสัยชอบทำตั๋วเงียบๆ ขรึมๆ ทำตั๋วเป๋นเหมือนบ่มีพิษบ่มีภัยกับใผ แต่ตี้จริงคือเป๋นเสือลายพาดก่อน ระวังไว้เน่อ โอ้ หันสาวๆ ตึงบ่ได้ เป๋นคนตี้เจ้าชู้ ชอบเที่ยวเตร่ ชอบแต่งตั๋ว ชอบสถานบันเทิง ชอบอู้ยกย่องตั๋วเก่า ลองสังเกตผ่อเต๊อะปี้น้องต้านผู้ฟัง อันนี้เปิ้นฮ้องว่าป้อต๋าเพียอุภิ เป๋นคนตี้เจ้าชู้ ชอบเที่ยวเตร่ ชอบแต่งตั๋ว เสื้อผ้านี่เป๋นกิ๊บ เป๋นกิ๊บอะ อู้ดีนะ ชอบยกย่องตั๋วเก่า ชอบหื้อเปิ้นมายกย่องตนเอง ทำตั๋วเงียบๆ ขรึมๆ แป๋งตั๋วหล่อไว้ เปิ้นฮ้องว่าป้อต๋าเพียอุภิ ป้อแถมประเภทนึ่ง ป้อทะลิเอี่ยวกาด ป้อทะลิเอี่ยวกาด ป้อจายประเภทนี้ชอบเอี่ยวเป๋นอาจิณ อู้จ๋าเสียงดัง เป๋นคนตี้มีอารมณ์คมคายดี ชอบไปจีบสาวน้อย ไปจุเมียเปิ้นพ่อง ลูกเมียใผมันตึงบ่เว้นอะ ถ้ามันจุได้นะ มันจุละ ประก๋านสำคัญมันชอบหื้อเปิ้นคนอื่นนี่อวด ยกย่องตั๋วเอง ทำตั๋วเป๋นคนมีสตางค์ เปื้อหื้อเป๋นจุดสนใจ๋ของสาวๆ ป้อจายประเภทเนี้ย ลูกเมียใผมันบ่ไว้ละ ได้ปบปะก็หื้อระวังเต๊อะ เปิ้นฮ้องว่าป้อทะลิเอี่ยวกาด ป้อทะลิเอี่ยวกาด ขณะนี้ปี้น้องต้านผู้ฟังก็ก่ำลังฮับฟังรายก๋านสาระสะปะ หรือสารธรรมกำบ่าเก่า จากสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม ขึ้นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ ตั้งอยู่วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ และก็ได้ฮับก๋านอนุเคราะห์เมตต๋าจากต้านผู้อำนวยก๋านสถานี CM77 หรือสถานีวิทยุล้านนาเจียงใหม่ ตั้งอยู่ 106/9 ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ และก็สถานีวิทยุคลื่นพัฒนาคุณภาพชีวิต FM 92.25 วัดหลวงป่าแดงมหาวิหาร โดยได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี และก็สถานีวิทยุ FM 98.75 คลื่นธรรมะของชุมชน วัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมตอง จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี และแถมสถานีนึ่งก็เป๋นสถานีวิทยุมนต์เสียงธรรม FM 106.25 วัดบุพาราม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ ก็ได้ฮับก๋านอนุเคราะห์จากต้านผู้อำนวยก๋านสถานี ปี้น้องต้านผู้ฟังฮับฟังรายก๋านนี้ ห้าสถานีพร้อมกั๋น ตั้งแต่เวลา 4 โมงเมื่อแลงเถิง 6 โมงเมื่อค่ำมืด ห้าสถานี ดำเนินรายก๋านโดยเกล้ากระผม ป้อหลวงสว่าง ธาตุอินจันทร์ ประธานเครือข่ายกองทุนแม่ของแผ่นดินจังหวัดเจียงใหม่ และแปดจังหวัดภาคเหนือ รองประธานศูนย์ประสานงานกองทุนแม่ของแผ่นดินแห่งชาติ ประธานคณะผู้ตรวจราชการภาคประชาชนด้านต่างๆ สี่ด้าน จังหวัดเจียงใหม่ ก็มาปบปะปี้น้องต้านผู้ฟัง นำเอาสาระสะปะ จากประสบก๋ารณ์ จากก๋านเฮียนฮู้ จากก๋านแนะนำโดยเถระครูบาอาจ๋ารย์ มาเล่าอู้สู่กั๋นฟัง เป๋นรายก๋านขะโยมเก่า จาวบ้าน จาวบ้านแต๊ๆ ปี้น้องต้านผู้ฟัง มาอู้มาเอ่ย สาระสะปะหื้อปี้น้องต้านผู้ฟังนี่ได้ฟังกั๋น มาเปลี่ยนบรรยากาศ มายายเม็ดข้าวหื้อป้ออุ๊ยแม่อุ๊ย บางคนเปิดวิทยุฟัง นอนเล่นไปแล้วก็หลับละ เฮาอู้คนเดียว สถานีวิทยุวัดฝายหินเป๋นของปี้น้องคนฟังทุกต้าน ตี้เฮาจะต้องจ้วยกั๋นทะนุบำรุงเน่อ ปี้น้องต้านผู้ฟัง ถ้าใผฟังตางเฟซตางไลน์เนี่ย มันจะมีหมายเลขบัญชีลอยอยู่ตี้หน้าจอ ก็จ๋ำเอาเน่อ แล้วหมายเลขบัญชีนี้มันก็จะมีในหนังสือตี้ป้อหลวงทำแจกไปก็หลายร้อยเล่มนะ ปี้น้องต้านผู้ฟัง ต๋อนนี้สั่งทำมา 200 เล่ม ชุดใหม่เนี่ย รุ่นใหม่ กะว่าจะเอาแจกในเดือนเมษา พร้อมกับวิทยุสามเครื่องเปิ้นบริจาคไว้ กำเดียวจะบอกเลขบัญชีของสถานี ปี้น้องต้านผู้ฟังก็จดไว้ ถ้าจะหื้อมันแม่นๆ มันตึงบ่หายไปไหนนี่ จดใส่ปฏิทินหั้น มันตึงบ่หาย ตางบนเน่อ ถ้าต้านจดใส่ตางลุ่ม เป๋นวันเดือนปี๋นั้นนะ จดใส่ตางบนมันปู๊น ถ้าใส่ตางลุ่ม ในใบตี้เป๋นเดือนเป๋นเดือนนั้น ก็เดี๋ยวเถิงเดือน สิ้นเดือนมาต้านซี้ขว้างหายไปแล้ว ก็เดี๋ยวมาถามมาเมาะ ถ้าต้านโอนเงินเข้าบัญชีของสถานีเปื้อทะนุบำรุงสถานี เพราะสถานีจะต้องมีก๋านทะนุบำรุงตลอด กำอั้นเสียงมันบ่ดี อยู่ไก๋นะ ฟังวับๆ แวบๆ วับๆ แวบๆ ก็เดี๋ยวก็โซ่ โซ่ เดือดร้อน โอ้ ได้ยินบ่ชัดเลยอะ เพราะฉะนั้นมันต้องมีก๋านทะนุบำรุง อย่างห้องส่งห้องอู้ของป้อหลวงนี่เหมือนกั๋น ปี้น้องต้านผู้ฟัง เสียงมันไปจ๊า จะเป๋น 4-5 นาทีมันจี้โพสต์ เฮาอู้ได้จั๊ดเมินเสียงจี้ไปออกวิทยุ จะว่ามันไก๋มันก็บ่ไก๋นะ ครูบาอาจ๋ารย์ต้านผู้อำนวยก๋านเปิ้นบอกว่า โอ้ เป๋นเต้าเน็ตเน่อ ก็ถ้าได้บำรุงเหมือนกั๋น ถ้าได้ซ่อมบำรุงละ หรือว่าเครื่องส่งของป้อหลวงเนี่ย ข้อมูลมันนัก เถิงวันนี้ได้ฮับก๋านเมตต๋าจากต้านผู้อำนวยก๋านสถานีเนี่ย เข้ามาในเครื่องของป้อหลวงเนี่ย มาส่งหื้อ มาปิดหื้อ มีหั้นสะปะ เพราะเฮาอายุน้อยไป น้อยไปอะ ปี้น้องต้านผู้ฟัง งง ยิ่งถ้ายากก๋านนี่กึ๊ดอะหยังบ่ออกนะ ก็ต้องมีก๋านทะนุบำรุง เตรียมจดเน่อ หมายเลขบัญชีของสถานีวิทยุวัดฝายหิน ธนาคารกสิกรไทยเน่อ ปี้น้องต้านผู้ฟัง สาขาถนนสุเทพ เลขบัญชีสถานีวิทยุ ถ้าต้านบอกเลขหื้อมันถูกนะ มันตึงจะขึ้นมาว่าสถานีวิทยุ ส ค ศาลาสองตั๋ว ว แหวน จุด เปิ้นจะขึ้นจอหั้นน่ะ หมายเลขบัญชีของสถานีวิทยุวัดฝายหิน 4712274927 ฟังแถมรอบเน่อ ปี้น้องต้านผู้ฟัง ต้านใดตี้จะโอนปัจจัย บาท 2 บาท 4 5 บาท 10 บาท 20 บาท เปื้อมอบหื้อต้านผู้อำนวยก๋านไปทำก๋านทะนุบำรุงสถานี มันจะต้องซ่อมต้องแป๋งตึงวัน เป๋นค่าน้ำค่าไฟหยังก็ว่ากั๋นไป หมายเลขบัญชี 4712274927 นะ บอกไปแล้วเนาะ มีคนไลน์ถาม จะไปลืมหมายเลขบัญชีเน่อ ถ้าจดใส่ปฏิทินนะ มันตึงบ่ลืมละ หรือว่าจดใส่ฝาหั้น บ่าเดี่ยวมันมีฝาแป้นอย่างสมัยก่อนเนาะ เป๋นบ้านปูน จดใส่ไว้ก็เดี๋ยวละอ่อนมาเดือด อี่ป้อมาเขียนอย่างตี้นี่มละ เนี่ย ปี้น้องต้านผู้ฟังสามารถเปิดฮับฟังรายก๋านสาระธรรมกำบ่าเก่า สาระสะปะ รายงานปันเรื่อง หรือว่าทุกรายก๋านตี้สถานีนำเสนอหื้อกับปี้น้องต้านผู้ฟังเนี่ย โดยจะเลือกคัดสรรเอารายก๋านตี้มีสาระประโยชน์ มาออกอากาศหื้อปี้น้องต้านผู้ฟังได้ฟัง ปี้น้องต้านผู้ฟังสามารถฮับฟังรายก๋านทุกรายก๋านได้ทั่วโลกเน่อ ปี้น้องต้านผู้ฟัง โอ้ ไม่เป๋นหยังได้ฟัง ฟังทั่วโลก ไปฟังฮู้เรื่องจะใดอะ ในต่างประเทศก็คนไทยไปอยู่ปู๊นจะนัก แถวกรุงเทพฯ หรือว่าต่างประเทศ คนภาคอีสาน ภาคเหนือ ต๋อนล่างต๋อนบนเนี่ย ไปอยู่ต่างประเทศก็นักขนาดเลย ปี้น้องต้านผู้ฟัง อย่างภาคอีสาน ภาคใต้เนี่ย เฮายังนึกบ่เถิงว่าคนตางเหนือเฮาจะไปอยู่ภาคใต้นักขนาด ปัตตานี หนองจิก ยะลาเนี่ย คนเหนือเฮาไปอยู่นักขนาดเลย ในกรุงเทพฯ ในกรุงเทพฯ นี่ก็นักขนาดเลย ปี้น้องต้านผู้ฟัง คนตางเหนือเฮา ตอกข้าวสาร ตอกข้าวสาร แต่ก่อนเฮาก็บ่ฮู้ โอ้ เป๋นว่าคนตางเหนือเฮาไปอยู่หั้นนักขนาดเลย แรกๆ ก็บ่ฮู้ ตี้เฮาบ่ฮู้ก็คือเปิ้นขายจอผักกาด ขายไส้อั่ว ขายจิ๊นส้มเนี่ย เฮาว่า เอ๊ะ อันนี้มันใจ้คนกรุงเทพฯ นี่ ไปถาม อี่แม่อยู่บ้านไหน แม่อยู่เมืองฝางว่ะ ไปขายแก๋งฮังเล ไส้อั่ว อยู่บ้านหลังบ่เล็กบ่เล่น แม่มาอยู่เมินละกา 30 กว่าปี๋แล้วโลว่ะ อยู่นักขนาดเลย ปี้น้องต้านผู้ฟัง เพราะฉะนั้นสถานีทุกสถานีตี้ ทุกรายก๋านตี้สถานีคัดสรรเอามาออกอากาศหื้อเนี่ย ฟังได้ทั่วโลก ในต่างประเทศก็ฟังได้ ฟังย้อนหลังก็ได้นะ ต้านจะฟังรายก๋านอะหยัง รายก๋านของใผก็เขียนจื้อเข้าไป ก็เดี๋ยวมันจะออกหั้นน่ะ ตะกี้นี้อู้เถิงป้อจายเนาะ ป้อตะ ป้อจ๊านี่ก็อู้ไปละ ป้อท่ากิ๋นกับเมียนี่ก็อู้ไปละ ป้อต๋าเพลียอู้ผินี่ก็อู้ไปละ ป้อทะลิเอี่ยวกาด อันนี้ก็บอกอู้ไปละเนาะ ป้อน้ำหยาดค่อนก้นนะ ป้อน้ำหยาดค่อนก้น อันนี้บ่ได้อู้เตื้อ ป้อน้ำหยาดค่อนก้น ป้อจายประเภทนี้ มีอุปนิสัยเป๋นคนตี้เฉยชา เป๋นคนตี้บ่อู้นักนะ เปิ้นฮ้องว่าคนปากหนัก มันบ่ค่อยอู้ ทั้งๆ ตี้เป๋นคนตี้มีความฮู้ความสามารถ ฮู้หมดทุกอย่าง ฮ้องได้ว่าเป๋นผู้ตี้มีสติปัญญา แต่บ่เยียะ บ่ทำอะหยัง อยู่ๆ กิ๋นๆ หื้อมันป๊นไปเป๋นวันเป๋นวัน เปิ้นก็เลยตั้งจื้อมันว่า ป้อน้ำหยาดค่อนก้น มันฮู้หมดนะ ใผอู้หยังมา ใผว่าหยังนี่ มันตึงอู้เลย อู้ใส่หั้นน่ะ เจ็บเน่อ เพราะมันเป๋นคนปากหนัก โอ้ เถิงตี้แต๊มาบ่อู้ ชอบอู้ลับหลังเปิ้น อยู่ๆ กิ๋นๆ ป๊นไปเป๋นวันเป๋นวัน เปิ้นฮ้องว่าป้อน้ำหยาดค่อนก้น หลวกตังนอก เถิงตี้แต๊มาบ่ปาก หันปัญหาไหนเว้น เปิ้นมีปัญหาไหนมันตึงบ่ใก้ละนะ ป้อน้ำหยาดค่อนก้น เป๋นอุปนิสัยของมัน ป้อจายแถมประเภทนึ่ง เปิ้นฮ้องว่าป้อน้ำต้นปากกุด ป้อน้ำต้นปากกุดนี่ มีอุปนิสัยทำตั๋วเป๋นคนลึกลับ แฮ่ ชอบเก็บตั๋วเงียบ บ่เข้าบ่ออกใผนะ ชอบเก็บตั๋วอยู่กับบ้าน บ่ฮ้ายบ่ดี ใผบ่ฮู้จัก เพราะมันไปไหน แล้วมันก็บ่ชอบคบหากับใผตวย บ่สุงสิงกับใผคนอื่น เปิ้นฮ้องว่าป้อน้ำต้นปากกุด นะ ป้อสุดขี้เฮือด ป้อจายประเภทเปิ้นฮ้องป้อสุดขี้เฮือดนี่ คือมันเป๋นคนขี้คร้านสุดๆ ปี้น้องต้านผู้ฟัง เป๋นคนตี้ขี้คร้านสุดๆ หรือว่าขี้คร้านเสี้ยงกะลิงกะลาด เหมือนปู่พราหมณ์เฒ่า ปู่พราหมณ์เฒ่ามันยังไปขอทานนะเนาะ พราหมณ์เฒ่านี่ไปขอทาน ไปตึงวันตึงวัน ก๋ำก๊อกกะโล่งหื้ออัน กับถุงขี้เมี่ยงหื้ออัน ขอทานเอาจ๋นได้เงินเป๋นร้อยกหาปณะ พวกปี้น้องต้านผู้ฟัง ร้อยกหาปณะ สมัยนั้น ยุคนั้น ในจาตินั้นภพนั้นเนี่ย มันจะเป๋นล้าน เป๋นหลายล้านโลด ปี้น้องต้านผู้ฟัง ร้อยกหาปณะนี่นะ เนาะ ขนาดเขาฮ้องปู่พราหมณ์ชูชก ปู่พราหมณ์ชูชกอะ มันได้เสี้ยงกะลิงกะลาดของมันอะ แต่ว่ามันยังมีเงินเป๋นร้อยกหาปณะ เพราะมันบ่อยู่บ่ยั้ง ไปขอทานตึงวัน ป้อสุดขี้เฮือด เป๋นคนตี้ขี้คร้านสุดๆ เรียกว่าขี้คร้านเสี้ยงกะลิงกะลาด บ่ชอบทำความสะอาดสะลีตี้นอน บ่ชอบเปี้ยวชอบพัดนะ หมอนมุ้ง รวมไปเถิงเครื่องนุ่งห่ม ผ้าเสื้อเตียว เครื่องแต่งตั๋วของมันน่ะ มันยังบ่ซัก ก๋ายใก้นี่เหม็นตึ้งๆ ไปผ่อตี้นอน โอ้ เหม็นสาบ ผ่อตี๋นสุดขึ้นไปเถิงตังบนสุด มีก้าตั๋วเฮือด ใผฮู้จักพ่องตั๋วเฮือด โอ้ ไต่เยาะแยะเต็มไปหมด เปิ้นฮ้องว่าป้อสุดขี้เฮือด ป้อสุดขี้เฮือด เขาอู้หื้อฟัง ปี้น้องต้านผู้ฟัง ว่า เก็บเฮือดเนี่ย ยับเฮือดเนี่ย ปี้น้องต้านผู้ฟัง ยับเฮือด ไปขายบ่ ไปขาย เอาไปขายตี้ไหน อ้อ ตั๋วเต้าใด เขาว่าเฮือดเนี่ย เอาไปขายตั๋ว 5 บาทนั่นวะ เอาไปขายตั๋ว 5 บาทวะ ปี้น้องต้านผู้ฟัง เขาอู้ฟังนะ เมินละ ไม่แต๊บ่แต๊ ลองไปเซาะถามบ่แต๊ เอาไปขายตี้ไหนอะ เอาไปขายโฮงพักนี่โล เอาไปขายโฮงพักวะ โอ้ สงสัย ยับเฮือดแล้วเอาไปขายโฮงพัก แล้วโฮงพักมันเอาไปเยียะหยังเฮือดนี่เนาะ เฮือดนี่มันดูดกิ๋นเลือดนะ ปี้น้องต้านผู้ฟัง เป๋นว่าเอาไปปล่อยในคอกนี่โล ปล่อยในกรงนี่โล เขามาอู้หื้อฟัง เปิ้นฮับซื้อตั๋ว 5 บาทโล เดี๋ยวนี้เซาะหาเป๋นยาเน่อ บ่มีเฮือดนี่นะ แต่ก่อนน่าจะมีอยู่ ต๋ามบ้านฟากบ้านฝานี่จะมีอยู่ บ่าเดี่ยวนี้บ่มีละ มันสู้แลนเน็ตบ่ได้ เออ ป้อต่อไปเป๋นป้อเดือดเหมือนผี เออ ป้อเดือดเหมือนผี ป้อจายประเภทนี้มีอุปนิสัยเป๋นคนเจ้าอารมณ์ ป้อเดือดเหมือนผีนะ เป๋นคนตี้เจ้าอารมณ์ บ่มีเหตุบ่มีผล เอาความกึ๊ดของตนเองเป๋นใหญ่ วันๆ ได้ก้าจ่ม จ่ม ได้ก้าจ่มวันค่ำ ขึ้นบ้านก็จ่ม ลงบ้านก็จ่ม อยู่ในบ้านก็จ่ม ออกไปก๋างกองก็จ่ม จ่มวันค่ำอะ จ๋นบรรดาลูกเต้าเหล่าหลานญาติปี้น้องบ่ใค่อยู่ใก้กับมันอะ ใผใก้มันตึงบ่ได้ เพราะมันขี้จ่มไง ขี้ว่า วันๆ บ่กึ๊ดก๋านหยังอะ กั้นบ่ว่า ใผก็จ่มอุ้มๆ อ้ำอยู่หั้นวันค่ำ จ๋นมันใค่หลับอะ เปิ้นเลยตั้งจื้อว่าป้อเดือดเหมือนผีนะ ป้อเดือดเหมือนผี ป้อแถมประเภทนึ่ง ป้อเพื่อขกูล ป้อเพื่อขกูล ป้อจายประเภทนี้ มีอุปนิสัยดี ป้อเพื่อขกูลนี่นะ มีอุปนิสัยดี มีความรับผิดชอบ จ้วยเหลือครอบครัวของตนเองและญาติๆ ใผได้ฮับความเดือดร้อนก็ต้องหื้อก๋านจ้วยเหลือ มีความเอื้อเฟื้อเผื่อแผ่ต่อทุกคน เป๋นคนตี้มีความขยันหมั่นเพียร เปิ้นฮ้องว่าป้อเพื่อขกูลนะ ป้อเนี่ยจิตใจ๋เต๋มไปด้วยคุณธรรม มีศีลมีธรรม มีพรหมวิหารสี่อย่างตี้ว่าไปตะกี้เนี่ย เผื่อแผ่ บ่ว่าใผๆ มองคนอื่นเป๋นคนดีหมด เปิ้นฮ้องว่าป้อเพื่อขกูล ป้อปูนหลายขีด ป้อปูนหลายขีด เป๋นป้อจายตี้มีความขยันหมั่นเพียร ป้อประเภทปูนหลายขีดนี่นะ ในก๋านทำมาหากิ๋นเลี้ยงครอบครัว เป๋นผู้ตี้มีสติปัญญา มีความกึ๊ดความอ่านนะ อดทนต่อก๋านงาน หนักก็เอา เบามันก็สู้ เปิ้นฮ้องว่าป้อปูนหลายขีด ป้อแถมประเภทนึ่ง ป้อตึ๊ดหลายก๋อ ป้อตึ๊ดหลายก๋อนี่เป๋นป้อจายตี้มีอุปนิสัยเจ้าชู้นะ ป้อตึ๊ดหลายก๋อ เป๋นป้อจายตี้มีอุปนิสัยเจ้าชู้ ไปอยู่ตี้ไหนตังใด ก็มีลูกมีเมียตี้หั้นน่ะนะ ไปอยู่ตี้ไหนก็มีลูกหั้นนะ มีลูกหั้น แล้วก็บ่สนใจ๋ บ่ดูแลในก๋านกระทำของตนเอง เรียกว่ามีความรับผิดชอบ บ่กึ๊ดเถิงอนาคตลูกและเมีย บ่นึกเถิงอนาคตตนเอง ป้อจายประเภทนี้โบราณเปิ้นกล่าวไว้ว่า บ่ดีคบ บ่ดีคบเน่อ อี้เนาะ ป้อตึ๊ดหลายก๋อนี่นะ เปิ้นตึงอู้กั๋นโล ปี้น้องต้านผู้ฟัง มีหั้นคน จื้อไอ้มา อี้เนาะ มาไหนบ่ฮู้เน่อ สมัยเป๋นละอ่อนแล้วเปิ้นอู้ฟัง มันตึงอู้อวดขนาดอะ โอ้ ลูกเฮานะ เนี่ย จังหวัดนั้นก็มีหั้นคน จังหวัดนั้นก็มีหั้นคน มีกู้ตี้อะ ถ้าอยู่เจียงใหม่ก็มีกู้อำเภอ เนี่ย มีหั้นคน หั้นคน หั้นคน มันบ่กึ๊ด หำน้อยเขาใหญ่มาเขาตึงมาหาเฮาเนาะ เนี่ยเปิ้นฮ้องป้อตึ๊ดหลายก๋อ ระวังเต๊อะ มันบ่นึกเถิงอนาคตของลูกของเมีย เอาตังหน้าเป๋นไป ป้อหอหลายจั๊น แถมประเภทนึ่งนะ ป้อจายประเภทหอหลายจั๊นนี่ เป๋นป้อจายตี้มีบ้านหลายหลัง ปี้น้องต้านผู้ฟัง ฮ้องว่ามีบ้านเล็กบ้านใหญ่ บ้านเล็กบ้านน้อย มีหลายบ้าน อุปนิสัยชอบมีเมียหลายคน มีแก้วแหวนเงินคำทรัพย์สินเต้าใด ตึงบ่ค้าง ปี้น้องต้านผู้ฟัง ป้อหอหลายจั๊นนี่มีสตางค์ในกระเป๋าตึงบ่ได้ ตึงบ่ได้ โบราณอาจ๋ารย์ ปู่ย่าต๋ายายเปิ้นกล่าวว่า บ่ดีคบเน่อ ป้อจายประเภทนี้ ป้อบ้านหลายหลังนี่นะ มันหุม โมหะตัณหาไป เอาตังหน้าเป๋นไป มีสตางค์นี่บ่ต้องหยังมามัดมานับ ตึงบ่อยู่ละ ไปหาแซบ ป้อขั้นหลายต๋า ป้อขั้นหลายต๋านี่เป๋นป้อจายตี้มีอุปนิสัยโอบอ้อมอารี มีจิตใจ๋เปี่ยมด้วยคุณธรรม ตั้งต๋นอยู่ในความยุติธรรม บ่ลำเอียง บ่มัวเมาในอบายมุข เป๋นหนตางแห่งความเสื่อมลง อบายมุขนี่ ป้อขั้นหลายต๋านี่เป๋นบุคคลตี้น่าหื้อก๋านเคารพยกย่องและยำเกรง เปิ้นเลยหื้อจื้อว่าเป๋นป้อขั้นหลายต๋า ป้อธรรมประเภทนึ่ง ปี้น้องต้านผู้ฟัง เปิ้นฮ้องว่า ป้อหามาเผื่อ ป้อจายประเภทหามาเผื่อนี่ มีอุปนิสัยชอบมองก๋านไก๋นะ ตั้งมั่นอยู่ในความบ่ประมาท มีความขยันหมั่นเพียร อดทนต่อความลำบาก เพื่อความสุขของครอบครัว ความสุขของลูกของหลานในวันตังหน้า เปิ้นก็เลยฮ้องว่าป้อหามาเผื่อ และเป๋นบุคคลตี้ควรเอาเป๋นตั๋วอย่างนะ เป๋นตั๋วอย่าง แก่ลูกแก่หลาน แก่คนในสังคมชุมชน เนี่ยป้อจาย แต่แม่ญิงเนี่ย ปี้น้องต้านผู้ฟัง เกยเอามาอู้ละเตื้อละ วันนี้บ่ได้เตรียมมา เอาไว้วันเสาร์หน้าก็จะเอาแม่ญิงมาเล่าหื้อฟังเนาะ ก็มาฟังค่าวฮ่ำเหียสักสองสามบท อ้าว ค่าวฮ่ำเรื่องความตุ๊กข์ มันตุ๊กข์หยังบ่ล้ำบ่เหลือก็ลองฟังผ่อเน่อ ปี้น้องต้านผู้ฟัง กำว่าตุ๊กข์ สะปะว่าตุ๊กข์ หัวม่นก้นซุก ตุ๊กข์ในสงสาร คนโบราณเปิ้นเล่าจ๋าไว้ มี 108 ประก๋าน เกิดมาปบปานมนุษย์ลุ่มใต้ ตุ๊กข์ฮ้อนตุ๊กข์หนาว เจ็บเป๋นเมื่อยไข้ ตุ๊กข์เป๋นหวัดไอกระเพาะ ตุ๊กข์เป๋นหนี้นัก ตุ๊กข์เป๋นโรคซับจ๋าง ตุ๊กข์จ่มตุ๊กข์ค้าง กับลูกกับเต้า ตุ๊กข์อิดตุ๊กข์หิว ตุ๊กข์ยามเมื่อแก่เมื่อเฒ่า ตุ๊กข์บ่มีแฮงอ่อนพัก ตุ๊กข์ของหนุ่มสาว ตุ๊กข์เรื่องความฮัก อกหักบ่ได้วิวาห์ ตุ๊กข์ของป้อม่ายแม่ฮ้าง ตุ๊กข์อยู่เอกา ตุ๊กข์ของจาวนา ขายข้าวบ่ได้ ตุ๊กข์เซาะว่าหากิ๋น เลี้ยงต๊องปากไส้ ตุ๊กข์ขายลำไยยากล้ำ ตุ๊กข์ข้าวในนาแห้งต๋าย ตุ๊กข์เหมืองฝายบ่มีน้ำ ตุ๊กข์เหน็ดเหนื่อยหัวใจ๋ ตุ๊กข์เมื่อไปยกไซบ่มีป๋าเข้า ตุ๊กข์บ่มีใผนั่งตวยกิ๋นข้าว ตุ๊กข์มีลูกหลานหลายละวุ่นละวาย ส่ำปี้ส่ำป้อ ตุ๊กข์สาวบ่ฮัก ตุ๊กข์บ่าวบ่หุม ตุ๊กข์ตี้เป๋นลุงบ่มีแม่ป้า ตุ๊กข์ไร้วงศา เอาอาปี้น้อง ตุ๊กข์บ่ได้แต่งย้องครัวงาม ตุ๊กข์บ่มีถ้วยจ๊อน ตุ๊กข์เมื่อยามกิ๋นแก๋ง ตุ๊กข์บ่มีเมียแปง เลยเป๋นเหงานั่งไห้ ตุ๊กข์ตี้ว่าสักกั๋น บ่เต้าเตียมตันเต้าตุ๊กข์แห่งข้า ได้แต่สอนลูกสอนหลาน หื้อเก่งกล้ามีฤทธิ์ หื้อคิดฮ่ำสร้างความดี หื้อฮักปี้ฮักน้อง หื้อฮักศักดิ์ศรี ยาบ้ายาอี บ่ดีเข้าใก้ สอนวิงวอนกล่าวจี๊ เว้นจากห้องอบาย หื้อเว้นจากห้องอบาย อบายก็คือความบ่ดีตังหลายอะ ปี้น้องต้านผู้ฟัง หื้อสอนลูกสอนหลานเน่อ แต่ถ้าเฮาสอนบ่ฟังก็ต๋ายจ้างมันเต๊อะ ก็เยียะได้มา จ๋ำเป๋นได้ว่าอย่างนั้นแหละ บางคนนี่สอนตึงบ่ได้ สอนได้นะ มันบ่ฟัง เวลาเฮาบอกหยังไปมันตึงบ่เถียง ดักจื้อกื้อ ดักจื้อกื้อ คนตี้น่ากลัวตี้สุดก็คือคนดักเนี่ย ปี้น้องต้านผู้ฟัง กำเดียวจะหื้ออี้เนาะ ยังบ่น่ากลัวนะ กำเดียวมันมีมันจะหื้อเนาะ ต๋อนดักจื้อกื้อตึงบ่ปากสักกำแล้วก็เตียวหนีเนี่ย อันนั้นนักแก่ กั๋วได้ปะแต๊ อ้าว มาฟังข่าวตางบนนึ่ง ของกิ๋นบ้านเฮา ของกิ๋นบ้านเฮามันมีปะเลอะ ก้อยฟังไปเต๊อะ ข้าจักเล่าไขจ๋า แก๋งแค แก๋งโฮะ ต้มอ่อมลาบป๋า แก๋งผักกาดนา ใส่จิ๊นควายน้อย น้ำพริก น้ำปู๋ ผักแคบ ผัดข้าว แก๋งบอน ยำเตา น้ำพริกฮ้า น้ำพริกฮ้าเนี่ยอร่อยเนาะ ต้มยำไก่ ยำผำ พริกอ่อง ลาบคั่วฮังเล ต้มแก๋งหน่อไม้ น้ำพริกอีเก๋ ห่อนึ่งมาเต ตี้ใส่ข้าวคั่ว เห็ดคนเห็ดขาว ไส้อั่วลาบจิ๊น ออกกระดองปู๋ น้ำพริกป๋าทู แคบหมูจิ๊นส้ม ป๋าจ่อม ป๋าปิ้งใส่เกือ ลำเหลือไก่ต้ม กับแก๋งเห็ดลมหีบน้ำ แก๋งหยวก แก๋งหนัง แก๋งหอยจูบได้ มดแดง มดส้ม แมงมัน ผักละ ผักปัง ป๋าย่าง เอายำใส่งุ้น แก๋งตูนใส่ส้มลำดี มีวิตามินดีหลี อันนั้นคือแก๋งปี๋ คุณค่ามันมี น้ำนมขุ่นข้น ค้อนก้อม แก๋งตาว ป๋าส้ม ป๋าฟัก บ่าบวบน้อยจา บ่าแก้ว บ่าน้ำแก้ว ฟักหม่นในหนา น้ำพริกแมงดา กับบ่าแคว้งนึ่ง อีฮวกอีนิ้วเมาะล้ำ จิกกุงน้ำพริก ยอดม่วงยำ ซ่าบ่าเขือแจ้ ลวกยอดดอกแก ซ่าบ่าแตง แก๋งบ่าน้ำ ของกิ๋นลำล้านนาเจ้า กำฮู้บ่มี กำคุยบ่นัก ขอจบเหียเต้าอี้ อันนี้ปอยว่าเสี้ยงจ๋นหมด แก๋งของกิ๋นบ้านเฮา แก๋งปี๋เนี่ย ปี้น้องต้านผู้ฟัง ปี๋เนี่ย หัวปี๋กล้วยนี่นะ อาหารคาวในต่างประเทศ อาหารคาวอะ ได้ยินข่าว ได้ฟัง ปี๋เนี่ย ในต่างประเทศ กิโลจะเป๋น 200-300 ว่ะ ปี้น้องต้านผู้ฟัง บ้านเฮาเนี่ย เฮ้อ ก็บ่ได้ เขายังบ่คันได้เตื้อนะ เปิ้นว่ามันบำรุงผิว เป๋นวิตามิน บำรุงนมนี่ก็มีส่วนเถิง 100% น่ะ น้ำนมขุ่นข้นนะ บำรุงผิว บำรุงสายต๋า อีโล ปี๋นี่นะ ปี๋กล้วยเนี่ย ได้เกยได้ยินข่าว ก็จ๋ำไว้ เฮาเอามาแก๋งใส่ป๋าแห้งเนาะ เอาปลาร้าเข้าใส่หื้อหน้อย หรือว่าใส่แคบหมูก็ได้ บ่ต้องใส่ปลาแห้งอะ แก๋งใส่แคบหมู เอาปลาร้าเข้าใส่หน้อย ผักแคใส่หน้อย ถ้ามีจะข่าน ซอยจะข่านเข้าใส่ โอ้ บ่ถ้าบอกใผสักคน มันอร่อย อ้าว คุณธรรมประจ๋ำชีวิต คุณธรรมประจ๋ำชีวิตมีแปดชนิด แปดข้อตวยกั๋น ข้อตี้นึ่งนั้นคือความขยัน เป๋นเรื่องสำคัญสำหรับทุกผู้ ขยันสร้างตั๋ว ดิ้นรนต่อสู้ เอาทุกฮ่อมฮูบ่ก๊าน ก๋านหนักก็เอา ก๋านเบาบ่ค้าน บ่หวั่นบ่ย้านก๋านใด มีความมานะและความตั้งใจ๋ตี้จะก้าวไปในวันตังหน้า เจอเรื่องยากตุ๊กข์ก็บ่ถอยหนี แล้วเฮาจะมีแต่ความก้าวหน้า ขอร้องนักเรียนตี้อยากเก่งกล้าและมีปัญญาอ่านคิด ขอหื้อขยันตั้งมั่นศึกษา หมั่นเปิดอ่านต๋ำฮา หื้อฮู้ถี่แจ้ง ตี้ไหนบ่เข้าใจ๋อย่าได้เสแสร้ง อวดตั๋วแสดงว่าฮู้ เวลานั่งเฮียนบ่ดีอู้กั๋นเสียงนั้นเดือดซ้าว เหมือนพวกผีเข้าเล่าตือ หื้อตั้งใจ๋อ่านเขียน อย่าแป๋งต๋าปือ ง่วงนอนในห้อง คนไหนตั้งใจ๋จะได้ยอดม้อน ต่อไปตังหน้าจักได้เจริญ จักได้เจริญ โอ้ มันมีแต๊เน่อ ปี้น้องต้านผู้ฟัง จับใส่ซ้ำเตื้อนะ ผญาเฮาก็ซ้ำบ่ดีอยู่แล้ว ผญาปึก ก็ซ้ำว่ามาแก้งไข้หลับตวยแถมเนี่ย เวลาไปเฮียนหนังสือเป๋นไข้หลับ มันมาแก้งน่ะ ทั้งๆ ตี้ฮู้ว่าผญาปึกจะต้องสนใจ๋เนาะ จะต้องตั้งใจ๋ฟังเนี่ย ก็ซ้ำว่ามาไข้หลับเนี่ย บ่ใจ้ว่าบ่ตั้งใจ๋นะ มันตั้งใจ๋ก่ะ แต่ว่ามันไข้หลับอะ ต่อไปเป๋นกำจ่มผญาพรหม ปี้น้องต้านผู้ฟัง อยู่ดีๆ อย่าหนีจากไฟไปเป่าหิ่งห้อย อย่าแอ่วกิ๋นเหล้า อย่าเลี่ยมไปลักของวัด อย่ามัดงัวควายไว้ใก้ถนนหนตาง อย่าจุพางครูบาอาจ๋ารย์และป้อแม่ อย่าแว่ดูเปิ้นเล่นก๋านพนัน อย่าผันคบคนขี้ลัก มันจั้งบ่ตันมันน่ะ อย่ามักอู้หาเรื่อง ผิดข้องร้องเถียงกั๋น อย่าไปผันหาแม่เฮือน และสาวตี้ตั๋วป้อเปิ้นขาง ถ้าเปิ้นจะหาม อย่าอวดดีเอาไม้กานเข้าสอด อย่าไปสอดไปล่าในก้องในกองเมื่อคืน อย่ายืนเอามือเต๊าแอวผ่อเปิ้นเยียะก๋าน อย่าหาญปากสวก อย่าอวดตั๋วดี อย่ากิ้วผิดเจ้าหมู่ อย่าอยู่บ่ดอกบ่ดาย หื้ออายต่อบาป และอกุศล ถ้าจักโยนก็หื้อโยนลงอาบน้ำ ถ้าจักจ้ำก็หื้อจ้ำเวียกจ้ำก๋าน หื้อหาญเปื้อรักชาติ หื้อฉลาดเข้าหาผู้หลักผู้ใหญ่ หื้อไต่ถามหากำผู้ดี ถ้าตี้อยู่ตี้กิ๋นบ่ดี ถ้าจะหนีก็หื้อหนีไปอยู่ก๋านมั่วตี้คนหลายๆ ถ้าจักซื้อจักขายก็หื้อขายเมื่อเปิ้นใค่ได้ ถ้าจักไหว้ก็หื้อไหว้พระเจ้า หรือผู้เฒ่าผู้แก่ หรือผู้ตี้มีคุณธรรมนะ ถ้าจักนำหื้อนำตางฮักษาศีล ถ้าจักกิ๋นอย่ากิ๋นจ่ายสุรุ่ยสุร่าย หื้อเกียรติหื้อหน่ายต่อมดตะคุดและหนองใน ถ้าจะไปหื้อปาของไปขาย ถ้าใค่ฉิบหายหื้อปากสวก โอ้ คนปากสวกเนี่ย ปี้น้องต้านผู้ฟัง บ่ทันย่านหยังสักอย่าง หื้อมันปากสวกอย่างเดียวน่ะ กำเดียวมันตึงฉิบหาย มีหยังวอดหมดอะ เพราะใผบ่คบมัน ใผไปมาหาสู่แล้ว จะไปซื้อหยังใผ เปิ้นก็ขายหื้อมันแปงเนี่ย เขาจังมันอะ เพราะปากมันสวก เป๋นคนซื่อคนใส ใค่หื้อเปื้อนบ้านเสียใจ๋ หื้อฟังกำลูก ถ้าจักปลูก ขุดหลุมกว้างๆ ถ้าจักเยียะจักสร้าง เอาหญ้าออกเหียดีๆ ก่อนว่าตี๋กำจ่ม หื้อเก็บบ่มไว้ในใจ๋ นี่เนาะ อันนี้ของแม่อุ๊ยศรีแก้ว ศรีลินเนาะ ปี้น้องต้านฟัง เปิ้นเขียนมาเมิน เมื่อปี๋ 2556 ก็เอามาอ่านหื้อฟัง มันก็ใหม่อยู่เสมอนะ ปี้น้องต้านผู้ฟัง คันใค่ฉิบหายหื้อปากสวก ถ้าใค่หื้อเปื้อนบ้านเสียใจ๋ก็หื้อฟังกำลูก หมดเวลา เวลาหมดละ ปี้น้องต้านผู้ฟัง เพราะเสียงรายก๋านของป้อหลวงเนี่ยมันไปเถิงสถานีจ๊า ไปเถิงสถานีจ๊า ก็จ๋ำเป๋นต้องนำรายก๋านนี้จากปี้น้องต้านผู้ฟังไปก่อน ขอหื้อปี้น้องคนฟังทุกคนทุกท่าน กิ๋นได้นอนหลับ มีโจคมีลาภเหมือนกั๋นกู้คู่กู้คน หื้อมีความสุขก๋ายสุขใจ๋ และสิ่งตี้ละลืมบ่ได้ ขอกราบนมัสก๋านขอบพระคุณพระเถระครูบาอาจ๋ารย์ ตุ๊ปี้ ต้านพระครู หรือว่าหลวงป้อเจ้าอาวาสหลายต๋นหลายองค์ ตี้เมตต๋าฟังรายก๋านขะโยมเก่า ได้ฟังบ่หนานจมสักกำ จ๋นจบ ขอกราบขอบพระคุณทุกคนทุกท่าน ขอสวัสดีครับ